ประกาศนามาคณะบาตังจงเลียงโสมกราบถวายบังคมประเทศานุเทระกรุบอังโสมกรุบบองโอนจนุมเชียดเจตีกรุบปีจงไงทั้งไงนี้ได้เวติกาสไรระบายุจนคณะปะสองครุเชียดยืงนังเลือกยกประเทศนบัตพอลลมบะในปุลกอจำนาสรกระบบปุลกอจำนาสรกขมายในกราวประเทศหมกวิพิษาใจดมเลจิปอร์เมียนเชี่ยกุมนึกโยบอลใจจะจูนบองโอนปุกไม้เป็นบองโอนตุสเด็กจนแตงอ่ะงานนี้ได้ยังเมียนเวียคมันใบรูปได้เสพสังตายเฉยอยู่จนขณะปะสังครุจิตครองนู้คือเมียนโลกขึ้นจมเรือนเชี่ยเทียนเจ้านายอยู่จนดิจิทัลในพรมเพ็งระบบขณะปะสังครุจิตโลกสุพรรณารีอยู่จนขณะปะสังครุจิตหนึ่งโลกรุ่นยันที่ขณะอยู่จนขณะปะสังครุจิตพองได้บัตรสมุดเรียบสู้บัตรบัตรสมุดเรียบสู้โอนมาบัตรบัตรสบายนะบาดตาสกสบายอย่างน่าให้สถานอภิบเนื้อคางปฏิได้บองสนาเนื้อคือคางปฏิฟังร้องมีสถานอภิบอย่างน่าได้บาดบ้าออกก้นโอนเนื้อปฏิฟังร้องนี่คือกระปงแต่เจาะปัตย์ยืงในทางกลายประมาณในในขนมเตี้ยจะมีมันซึ่งกับดาวให้เจนกลายแต่แผลนไปแต่ยังเติมติงมาโฮบหรือก็ตัวดำน้าเติมสลาเรียนคือการสลายจุดปัญหาแต่ยังสวมให้มาออกก้นจะได้ให้สถานอภิบโควิดได้บ่ในคานอบ่บ่าบัญหาโควิดคือเมียนโดยเครียดปัจจัยโดยทำมันจะได้เวียติดตัวบ่าติดตัวโดยสาคือจะนำสกัดมลหายโดยขยมบุกขยมตัวนี้บานฉลองโควิดแต่ปีไงใบไงนี้คือเชียร์เป็นบ่าโดยเชิงเยียวจะนำสกัดมลบ่าคือเลื่อนเดย์มันจะบัญหาโดยยึดประสายคมยังไงโดยยังงดตัดดาวเล็บนำติดตัวก็คือเชียร์แต่เราแบบสมบูรณ์คนมาบ่าคนบ่จบจำนายบองสปอนลารีบองยังนาได้สตุกหายนบองรนจันที่เคยในเนี้ยบ่าจำนวนจะบ้องโจรวมจะคาสลาคณะปะซองกรุจิตในติกรองฟลอริดาบัดตายังไม่เตอร์บัดอากนบอลมาได้บานเชิญผู้บอลปีเนี่ยโจรวมแค่นี้แต่ตาแต่อะไรนี้ยังในติกรองจากเพื่อนไอ้รัฐฟลอริดายังมาโจรวมจะคาสลาบัดคณะปะซองกรุจิตในที่นี้คือถ้าอากาศเสียทั้งโดยในประเทศกัมพูชาจะมาโดยที่นี้คือนักขมายตามมาโดยปลุกกระดาษให้មានដើមថ្នោតមានអីដូចនៅក្នុងតែអស់អញ្ចឹងអញ្ចឹងធ្វើឲ្យយើងរត់តែនិកប្រទេសកម្ដៅរបស់យើងចំណែកសុខភាពគឺថារៀងអត់ទៅស្រួលតិចវាយើងស្អកដូចបងប្អូនមកបានឃើញបងប្រកាសមិញហ្នឹងវាយើងស្អកតិចតែយើងអាចធ្វើទៅបានចំណែកផងរុនចន្ទធីយ៉ាងណាដែរទើបតែទៅដល់ទឹកដីថ្មីសរដ្ឋអាមេរិកបងអរគុណអរគុណមកឲ្យអរគុណបងជំរឿនដែលបានមកតំណាងនៅក្នុងកម្មវិធីនេះក៏សូមជម្រាបសួរតើបងប្អូនសូមជម្រាបសួរកំពុងតែទស្សនាតាមដានការផ្សាយរបស់លោកភ័យរូបទីសំស្ទីបាទមកបើពិតជាផ្លាយរបស់យើងជាចំណូលថ្មីនៅទឹកដីថ្មីនៃប្រជាតបតៃនេះគឺមួយនេះគឺទៅលើអាកាសធាតុត្រូវមកថារបស់ដែលខ្ញុំមកនោះគឺត្រជាក់គួរសមដែរដែលមានសីតុណ្ហភាពប្រមាណជា4ទៅ5អង្សាដែលធ្វើឲ្យយើងពិបាកក្នុងការសម្របខ្លួនទៅលើទឹកដីថ្មីមួយនេះហើយអញ្ចឹងវាមានសុខភាពនោះវាតិចតួចប៉ុន្តែមកដល់ពេលនេះយើងឃើញថាដូចជាអូខេហើយលែងជាបញ្ហាហើយហើយសម្រាប់ថ្ងៃនេះឃើញវត្តមានខ្ញុំជាមួយនឹងលោកឡារីនៅក្នុងកម្មវិធីនេះគឺច្បាស់ជាដឹងហើយបងប្អូនជួយគឺយើងបានចូលរួមសិក្ខាសាលានៅរដ្ឋ Florida នេះដែលយើងនឹងថាកម្មវិធីយើងម្សិលមិញលោកឡារីយើងឃើញថាមានសកម្មជនរបស់យើងចូលរួមជាច្រើនកកហើយយើងមានការពិសារនៅភោជនីយអាហារនៅត្រីយុគមិញនេះចា៎សឹងមិញឃើញថាយើងសប្បាយបាទកប់ហើយខាងបាទតែជាបញ្ហាអ៊ីនធឺណិតបាទពួកយើងហ្នឹងថាទៅដល់រលូនហើយជោគជ័យមែនទេបាទសម្រាប់កម្មវិធីបាទអរគុណបងទាំង3យើងងាកមកកាន់ប្រធានបទយើងវិញគឺផលលំបាកនៃពលករចំណាក់ស្រុកខ្មែរនៅក្រៅប្រទេសជាចុងក្រោយពេលដែលហ៊ុនសែនគាត់បានធ្វើដំណើរទៅប្រទេសកូរ៉េទៅទទួលស្អីពានរង្វាន់សន្តិភាពគួរឡប់គាត់ហ្នឹងគឺសន្តិភាពក្នុងក្អមសន្តិភាពភ្នោខ្មោចក្នុងប្រទេសកម្ពុជាហ្នឹងគាត់បានស្នើឲ្យប្រទេសកូរ៉េទទួលយកពលករបន្ថែមពីប្រទេសកម្ពុជាមានន័យថារបបលោកហ៊ុនសែនមិនបានរកការងារឲ្យយុវជននៅក្នុងប្រទេសកម្ពុជាទេគឺគាត់ទៅស្នើឲ្យប្រទេសកូរ៉េទទួលយកពលករបន្ថែមពីប្រទេសកម្ពុជាតើបងជំរឿនតើបងមានយោបល់យ៉ាងណាដែរចំពោះបញ្ហានេះបាទសូមជួយបងបាទសូមអរគុណជាបឋមសូមក្រាបថ្វាយបង្គំព្រះគុណម្ចាស់គ្រប់អង្គសូមជម្រាបសួរលោកតានិយាយជនរួមជាតិទាំងអស់ពីចម្ងាយពីទីហ្វាំងឡង់ហើយខ្ញុំបាទ
ថ្ងៃនេះមានសេចក្តីរីករាយណាស់បានទទួលបោះភេទលោកប្រធានសំរងស៊ីបានជួយឡើងមកក្នុងកម្មវិធីនេះហើយសំណួរបងប្អូនម៉ាត់ពិតជាពិសេសណាស់ចំពោះលោកហ៊ុនសែនបានទៅជន់ទឹកដីសហរដ្ឋអាមេរិកសំទោសទឹកដីកូរ៉េខាងត្បូងហើយពេលនោះយើងឃើញថាលោកហ៊ុនសែនបានអំពាវនាវឲ្យម្ចាស់ប្រទេសនៃប្រទេសកូរ៉េខាងត្បូងនោះទទួលពលករនៅកូរ៉េនៅប្រទេសកម្ពុជាបន្ថែមទៀតយកទៅកូរ៉េខាងត្បូងប៉ុន្តែបើយើងក្រឡេកមើលមួយផ្លែតគឺលោកហ៊ុនសែនគឺថាជាមេដឹកនាំមួយថាឈឺឆ្អែលរឿងពលកររឿងប្រជាប្រដ្ឋខ្លួនឯងណាប៉ុន្តែបើយើងសម្លឹងមកក្រោយបន្តិចលោកហ៊ុនសែនបែរជាមើលងាយហើយមើលអត់វាមើលងាយពលរដ្ឋខ្លួនឯងហើយក៏វាចម្លែកខ្លួនឯងក្នុងន័យមួយថាមានបានការអីក្នុងនាមដឹកនាំប្រទេសបាទប្រទេសនីមួយៗគេកម្រហាមាត់ចេញណាស់នៅភាសាមួយថាអ្នកឯងគួរតែទទួលយកពលករប្រជាពលរដ្ឋរបស់ខ្ញុំមកធ្វើការនៅប្រទេសអ្នកឯងផងភាពអាម៉ាស់នេះគឺគេកម្រហាមាត់ចេញរួចណាស់លើកលែងតែប្រទេសនោះវាខ្សែទីនោះវាសេដ្ឋកិច្ចបណ្ដាវេទនាមែនទែនប៉ុន្តែស្រុកខ្មែរយើងគឺមានធនធានធម្មជាតិមានការអភិវឌ្ឍខ្លះខ្លះដែលយើងមើលឃើញថាលោកហ៊ុនសែនក៏ខ្លួនឯងឬក៏របបខ្លួនពេញខ្លួនឯងកំពុងនិយាយថារស់ក្រមដំបូសំសន្តិភាពហើយសបោសបាយណាมันខ្វះការងារធ្វើបែរទៅបរទេសអំពាវនាវឲ្យបរទេសយកពលរដ្ឋខ្លួនឯងទៅធ្វើទីស្គរទៅវិញបាទខ្ញុំសូមទូកដល់បងប្អូនពលករប្រើទីស្គរមានន័យថាម៉េចមានន័យថាទៅបំរើគេនៅប្រទេសគេជាតកែគេជឿគេស្ដីគេថាសុំទ្រាំស្រក់ទឹកភ្នែកទ្រាំបានលុយ1000ដុល្លារ2000ដុល្លារប្រចាំខែនោះគឺគាត់រួមការជេរប្រមាថមើងងាយប្រៀបធៀបបានទៅមើងងាយមកគ្រួសារឬក៏មើងងាយមកមេដឹកនាំរបស់យើងចឹងដែរត្រង់នេះគឺខ្ញុំអត់គ្រប់គ្រងនៅសម្ដីរបស់លោកហ៊ុនសែនដែលទៅដល់ប្រទេសណាក៏ដោយតែងតែហៅថាមិនជួយគ្រប់គ្រងដល់បងប្អូនពលករបែរទៅជាមើងងាយមើលថោកមកដល់ពលរដ្ឋខ្លួនឯងវិញដោយលោកហ៊ុនសែនទៅចឹងទទួលមេដៃដែលថាមេដៃសន្តិភាពភ្នំខ្មោចនៅប្រទេសកម្ពុជាមេដៃសន្តិភាពគុកអត់ចិញ្ចាំងនៅប្រទេសកម្ពុជាប៉ុន្តែលោកហ៊ុនសែនមិនបានប្រកាសឲ្យបងប្អូនពលករនៅកូរ៉េខាងត្បូងមកជួបលោកហ៊ុនសែនទាំងអស់គ្នាបង្ហាញពីសុខទុក្ខការលំបាកវេទនាប៉ុន្មានអត់ឃើញសោះទៅជួបជុំតែគេហៅថាទូតគណៈបកជាជននៅកូរ៉េខាងត្បូងគ្នាគេ420នាក់ហើយប្រាប់ពលករនៅកូរ៉េត្បូងស្លាប់មួយខែម្នាក់2នាក់3នាក់ហូរហែរហូតយើងឃើញមានយុវជនយើងនៃគណៈបកសង្គ្រោះជាតិនៅប្រទេសកូរ៉េបង្ខំបន្តបន្ទាប់មិនដែលឃើញរដ្ឋាភិបាលលោកហ៊ុនសែនឬទូតគណៈបកប្រជាជននៅទីក្រុងនឹងឈឺឆ្អាលចំពោះពលរដ្ឋចំពោះពលករខ្មែរយើងកំពុងរស់នៅកូរ៉េកណ្ដាលទេបែរជាអំពាវនាវថែមឲ្យទៅបន្តទៀតដែលប្រទេសកូរ៉េបងប្អូនឃើញថាប្រាក់ខែគួរសមប៉ុន្តែត្រជាក់ខ្លាំងហើយបងប្អូនយើងជាពិសេសប្រុសជាយុវជនប្រុសពេញកម្លាំងតែងតែកាំងបេះដូងហើយយើងមើលឃើញថាអត់មានដំណោះស្រាយឲ្យបងប្អូនយើងទេតែភាសាលោកហ៊ុនសែនបែរជាអំពីនៅឲ្យប្រទេសគេយកពលករខ្មែរយើងទៅធ្វើទីស្គរគេបន្ថែមទៀតនេះគឺជារឿងអាម៉ាស់មួយរបស់ស្បាប់លោកហ៊ុនសែនបាទសូមអរគុណពលមកបិទសំឡេងបាទបាទសូមទោសបងប្រហែលជាលោកសុផល់ឡារីនិងលោករុនចន្ទធីគាត់មានបញ្ហាអ៊ីនធឺណិតគាត់នឹងភ្ជាប់យើងនឹងព្យាយាមភ្ជាប់គាត់បន្តទៀតខ្ញុំសូមសួរសំណួរទៅបងជំនឿបន្តយើងឃើញថាពលករចំណាក់ស្រុកមិនមែនតែទៅប្រទេសកូរ៉េទេយើងឃើញនៅប្រទេសថៃគឺជាដែនដីមួយដែលយុវជនខ្មែរប្រជាពលរដ្ឋខ្មែរទៅរកការងារធ្វើនៅដែនដីប្រទេសថៃច្រើនជាងគេគឺបើសរុបទៅអាចនឹងចូលដល់2លាននាក់ដែលពលករខ្មែររត់ទៅសុំការងារធ្វើនៅប្រទេសថៃហើយនៅពេលដែលប្រទេសថៃមានបញ្ហាជំងឺ COVID-19 ប្រទេសថៃគឺបានបិទទីផ្សារបិទការងារជាច្រើនធ្វើឲ្យពលករខ្មែរទាំងនោះពិបាករកការងារធ្វើតើចំពោះបងបងយល់យ៉ាងណាដែរថាតើពលករខ្មែរដែលរត់ចំណាក់ស្រុកទៅប្រទេសថៃហ្នឹងតើគាត់រំពឹងលើអ្វីបើសិនជានៅប្រទេសកម្ពុជាក៏គ្មានការងារធ្វើទៅថៃក៏គ្មានការងារធ្វើដែរដូចនេះបាទបងជួយបាទសុជាបាទអរគុណអូនម៉ាប់បានសួរសំណួរដ៏ល្អមែនទែនចំពោះប្រទេសជាប់លបងផងជាមួយយើងហើយយើងជាប្រទេសមួយជាប់គេមិនមែនឆ្លងសមុទ្រឆ្លងអីទៅដូចនៅកូរ៉េនៅជប៉ុននៅម៉ាឡេស៊ីទេគឺយើងប្រទេសជាប់បងគ្នាយើងបើនិយាយមែនតើលោកហ៊ុនសែនគួរតែថ្វាយអង្គម
ประเทศไทยมีตำรวจประเทศไทยได้เกี่ยวกับการท่ามีการเงียบปูรอดเกี่ยวกับกรุ๊ปกรอนหายเกี่ยวกับการเงียบหุ่นดอลตัวตัวปูรกอตัวตัวปูรอดทำไมลาเชียงปีเลียนในประเทศไทยได้กับกุ้งปูกาในประเทศไทยขย่มเคยท่าปูรกอในประเทศไทยได้โจมมอกประเทศไทยนึกคือมอกมวยจำนวนพายเจียห้าสิบพิโรยสลบฉบับห้าสิบพิโรยยึดคือข้อฉบับอย่าเคยท่าจ้องกลายนี่ประเทศไทยบานรัฐบัตรไปได้โควิดลาหมอกนี่คือบานบัตรปรมแดนแดงเพลย์กูเพลย์ตัดแต่อานุพืออ้อยปูรกอในขนมประเทศไทยจ้องเตยขมายเตยหมดรู้จ้องโจมมอกโจมมันกลายคือปูรกอจีบเซ็งในขนมประเทศไทยกับปุ้งรองกลัวบาดกับปุ้งรองกลัวคือคลองโควิดมันเตยบานเชียบานเชียบานได้ติดตัวซาซาได้กระทำได้เอาแต่รู้ยุ่ยเตยว่าปูรอดขมายยังบานสลับจมูกโควิดจีจ้านปัตย์เตยบานบัตรปวดมีนหรือก็ปอดมีตัวบานมันสับจงจรอยนักตีมวยที่ปีตูดประเทศขมาได้ตูดกระดาษปะจีจุนในประจำประเทศไทยนู้คือบรรบานผมราดอกบอมโอนปุลกอประมาณนี้ติดตัวนะคือยังเคยในขนมเพชรตูดตูดในประเทศไทยนู้ยกมีใบบุญปรามแก่แต่ใจบอมโอนใบบุญปรามรอยเนี้ยใจมันเนี้ยดับคือจับดับไปจับกอดหกบานแต่หมดไงหรือปีใครอ่อนก็จับแต่ดอกนี่คือรูปเพียบมวยได้ที่ทอดสมใจมือท่าตู่นักบานโยมีใจได้แต่ไปเปย์ไอ้จังตึ้งแต่กับปิดยื่นกระเล็กตึงเมย์ดักนอมกัมพูชีเว้นบายจีนมีลุยอุปธรรมเตอร์ประเทศลาวดอกพายเลียนเตอร์ประเทศยวนซามสับเมินดอลลาร์สมโตเตอร์ประเทศลาวพายจีดอกปีเมินดอลลาร์บ่าให้เตอร์ประเทศเวียดนามซามสับปรามเมินให้ช่วยเตอร์ประเทศพม่าซามสายสับเมินใส่ทิศปันแต่ปูรอดปูได้จีติสกอร์ในประเทศไทยจีปูรกอร์ในประเทศไทยแต่กายเธอมาไว้จอมดอมเทะไหลคลาดเพื่อกาโคชบับรอบชั้นน้ำแต่กายปรับเตอร์ผลิตจับโยตะดาโกให้อัดดังบานลอยเย็นนี่เพียบชื่อจับระบบบอมโอนปุลกอจำหน้าสก๊อตดอยระบบกรมหลวงเป็นเหมือนบ้านช่วยรบตีปซาการเงียก็เหมือนโดยเจียตีปซากัสกรรมผูกกอดเลยผูกกอดหมอกรูนในประเทศเมย์ดอกบ้ามาจวนไปสก๊อตมาให้ดาวประเทศไทยนั่งจวนอวังอยู่ยังดอกบ้ามาจวนเดียบกับบนเคยไงปอร์เมียนจิจราได้บอกอดกุลกอยืนยกปอร์เมียนเจงปีปอร์เมียนซาปอร์เมียนไทยบานจบสายถ้าขนมหมุดไงมันกรมแฮสเนี่ยที่บอกอดกุลกอจำหน้าสลบลุยโจมาโคชบับตะบานไทยจูนจับจูนตะวันยืดจับดักกบเถื่อบับจวนเถะไว้เถื่อบับเวทีนี้เนี่ยหลักเชียบตอนบัดบองอายุชีวิตเราโคตรตอนเมียนกบมาหรือก็สตรีปูทมเดียร์ห้องตาเพียบชื่อจับบอกบองอดเมียนได้ที่ขนมเมียนยืดจิตจูนจิตขมายขนมเมียนยืดชิมจวบขมายเรียงตรงนี้ให้ได้ผู้ขยมเต้าแต่เย่เต้าทาประจำไงเอาแต่เมียนเปเวเลียซ้อมรวมผู้ยืนไล่บนโตตามสถานีเซ็นเซในตู้ตู้ออนไลน์ดีบัตรสมบัติบัตรสมบัติบัตรบองจุ่มเรื้อนเงี่ยเต้าบองรุ่นจันทีวิ้งบองเติบแต่เจ็งปีประเทศไทยหมอกดอลตะได้สระอัมริดตาเป้ได้อมลองเป้ได้บองเพียกลุ่นเต้าประเทศไทยเพื่อนเชื่อทำบองทรอปจูปุระกอขมายืนในทุกการในประเทศไทยถ้าตาพอลลุมบ้าการตกเวทันเดียร์ดอกบ๊อบผูกกอดได้ติดทั่วการในสโลเกเคลียจ่าปีสโลกกับนักลุ้นไอ้ติดทั่วการในสโลเกนี้มีนจราแบบยางแบบยางมีนจรายางแบบนักละบองแต่บองอาจจะรีบรอบมันติดบ้านได้บองขอบคุณบองบ้าสมอกคนเป็นมาไปสมอกคนบองจะไปเรียนให้กระทรวงเกี่ยวกับบองคนจะสร้างจะทำไมบ้างฉบับนั้นจะตรงนึงการพาริบาร์บอหอบองโอนปุลกอปุลการนี้มาเยือนยืนมาทำมันเป็นตั้งแต่สองไทยเองแต่ตรงนี้จำนาสกุลมาเยือนปีเกิดตั้งปีจุ่มนวลตัวเลขระบอบประชีพเราขมายในกระปุกแต่จำนาสกุลเช่นปีปฏิการประชีพมาดาวไปดิโจไปจุ่มประมาณจุ่มใบเลียนเนี่ยเชียงไงนอกหายใหญ่เดิมทากำลังได้เช่นจำนาสกุลตอนนุ่งเปลี่ยนใจก็จะจุ่มชนได้เชียร์เป็นกำลังได้เยอะก็ทาวีกระปุกแต่เป็นการอภิวัตให้ยังปัจจัยมีการสอบสไลด์ได้กำลังแต่งานรู้มันบานหรือขนมสกปรกไปช่วยอภิวัตประเทศจีนคนไหนไปเช่นเมืองประเทศที่ยังไกลช่วยก่อสร้างประเทศเกี่ยวกับดีจุ่มร้ายให้ได้ประเทศคนไหนไปจีบบ้านยังเคยห้าวไว้เดี๋ยวยังสอบสไลด์ผมพอดโน้ตเทียบคือเจ้าตัวหนังไม่เด็กน้องมันบอกยังยังควักตัวนู้ควักเต้าควักเพียบจะไม่เด็กน้องหนังการช่วยช่วยเดลิกาบุ๋มไปบุ๋มกรุบปอดตะเลกาเงียตะเลปฏิวัติน้ำมวยซ้อมรูปสักคือกาเงียปุกกระบาดเฟื่อไอ้หนุ่ยจุกจุ่มกุ้ยซาคืออัตตาประตูเดี๋ยวไปใบจะมีการลวกกำลังไปเชื่อประวัติไอ้ลวกเอาโปรวัติไอ้หนึ่งใบ
ไอ้ทวีชีมุกระบอรูซีได้ยังเคยให้ไปได้เจงมากราวมาดองดองลูกคนใส่มันได้ผมปีนิวส้มรูได้กู้เป็นกิจกรรมน้ำบุยน้ำใบชูต่อภิวัตวินิจูนของการบัญชีน้ำใบย่อยมองการก้างเยอะบัญชีบริษัทยังมันฝึกอะไรเพื่อจ้างคือก็ตายอย่างปีนิวส้มมีการตัวโยกปุ่นละกอขมายแต่ทัวการอันนี้คือสมัยในการลุกกำลังเรียกระบอกนายต่อภิวัตสกุลให้บริยืนเยี่ยมปีกาเตะตรงพอริบ้าชาวบ้านอะไรเยอะไปประมาณที่เจ็ดใบชามในเชียงรุ่นนงตะใดในประเทศไทยได้ครองที่จุนผิวครุ่นแพร่นโยบายเชียงบานจอดชูบแต่เลยคางปุรกอยุงจราอ้นจราอ้นให้ปุรกอยุงนศไทยกุจราเหมือนเดิมให้พ่อปีบาเยอะดังนับไปได้กว่าจมหน้าสอบฉบับก็กอปีบาแต่เลยการถูกไอ้กษาได้คือยังไงมันไปได้ถูกไอ้กษาคือมีหนุ่มหลายคล้ายแต่เลื่องแต่เลยพาสปอร์หรือคัดช่องได้มาจูทัวร์กาดีอย่างหาตาเอ็มยูนุเป็นหนุ่มหลายหรือคนตลอดปีหมื่นบาทเชียงหรือก็อาจเลื่อนมาติดให้โยมมาทัวร์การให้จงการนั้นปัจจุบันนั่นคือมันซ้อมรมได้มีการลบติดเลยสการเยี่ยมเซนอย่างปีสำนักถักกายอย่างปีสำนักมันไตรระบบสถานตุลขมายในปีใดก็ถักกาผมไปใหญ่สายนั่นคือท่าคือมีการขาดให้ยังทะเลตุกใบยังซอฟฉบับยังนากระดาษฉบับมันสกทายยังท่าการตบห้างคลุนตื่นลิบจังแค่ประจำปีคายมันก็ใบคายมันน้องนำใบบัญชีอภิคิดตั้งหลายยังเธอการก็ถ้าก็จุ่มนายหรอโคตรได้ยินท่าพิเศษกรุ๊ปยาปะคายท่าอุตหามาคายบางหนึ่งหมื่นบาทเจียงก่อนท่าทัวร์พาสปอร์ตห้องบองอ่ะพาสปอร์ตให้น้องจุ่มนายแต่เลยการบางแห่งครูต่างหนึ่งบองมวยจีประจำนั่นคือท่ากวัดสังท่าบานมาโรยเอาตัวเกย์นั่งสังท่าเจ็ดสปายสปายหนักรูนไอซีสังแต่พี่ยาแต่เตะตะกูซานั่นคืออันนี้นี่ให้ประชาชนอย่างมีนผู้สักหน้ากางีไอ้นั้นคือแบบการตายปีบาที่ดอกดอกสลับมันก็ยังทาเหมือนไตรระบบการไปเชียงมวยจุ่มนวลประชาชนเหมือนไตรตูนั่นคือมีการซุ่มกลุ่มขึ้นแต่เลยสีลุยขมเอาอย่างนั้นเจ็ดสไลด์ในชมจูปุลกอวัตรธาไปเด็กก็ช่วยแผ่เหมือนบ้านให้เด็กไปตูนก็ช่วยดักสอบไปเลยแต่เราผมได้นั่นคือสอบแต่เลยได้สะเลยได้บองโอนิสะสอบนั่นคือสอบถึงปีเมื่อวานได้ชิดามันนี่ก็ยังมีสอบฉบับแต่พ้องบ้านไอ้เจ้าต้นสถานอภิกรายรู้นะก็ยังทำหลงบ้านปวดร้อนมือจุ่มรุ่นยังนกท้ายดูชีจุ่มรุ่มนะยังเคยนักชุ่มปฏิญาณว่าทำเต็นดูชีจุ่มรุ่มในคือสร้างสังเกตปีเชอร์ปีจุดจังสร้างหัดใส่ในยังทำมีการเอาบอลผู้จองมือจุดดามในยังทักควาตเลยปัญหาอนาคตสกปรกไปชิดามอุตหะเป็นเส้นจุดปวดกวาดเหมือนสอบฉบับว่าในยังดังให้นกสังคมการไปเชื่อยังในยังตอบคนสาวว่ามีไทยจอดจุดหยอดตามเยอะการกู้ทุนจราจรได้โปรรักมายังบานพี่ครูโจมาสกไทยฝึกการนำใบหาใบเป็นนั่นไงบานจุกกู้ทุนจราจรสลับจิตรานดังลานดังลานเราโดยฉลองได้มือจำนวนนั่งจอดบินสลับให้มีการจับองค์ปีสนาญาทว่าไทยยังเคยงานการจับบินจูนขมายตลอดตะเวนจานให้นกกุ๊กสกไทยนี่คือสมบูรณ์ขมายยังน่าได้กิจจับถ้าเขาฉบับน้องให้ยังเคยเราไปได้กอดฉลองขอฉบับมากก็ไปชมชีวิตแล้วตามเหมือนตอบรวมได้ฉลองประชุมชีวิตในการฟื้นดับน้ำประมาณติดตั้งในกวาดเรือบานนี้ให้ดับไล่ในการจูนฉลองได้นู่นคือดับไล่ใช่นะมันเนี่ยมันเนี่ยโจมบูมแห่งกวนบานอะไรอย่างโจมของฉบับไม่เชื่อฮานิพายมวยเหมือนเต้นในการประชุมกุฏิมรุกามีทัวร์ดับตุ๊กตาชีวิตกับเป๊ะเก่งดับใบมกรุกับเป๊ะฮาไปเปย์ปีเปย์ในยุคที่ยังเคยดับบ้านให้ดับไปได้กวาดโจมมาดอตึกใดไทยให้ดับไปได้กวาดฟื้นการคือฉบับนะเนื้อไปได้เยอะเหมือนซอฟต์ฉบับไอเดียซาแต่เลยซอฟต์ฉบับต้องพิจารณาอย่างเตาบานเกย์ช่วยโดเตาบานถักกายไทยหรือก็เตาบานทำไมยังมีจุ่มลุ้นลุ้งลงแต่โยอ้อยทัวการหรือตู้ทัวการไอจุ่มมวยกรมเนนาซีแต่เลยท่าเกย์ดังไอเยอะเหมือนซอฟต์ฉบับฉบับนะเกย์หนึ่งเกย์จุ่มเน่งแต่เลยพอไปย่อยมาอยู่ตัวตามเยอะลูกแต่เลยฉบับการเตรียมตามเยอะการลุ้นโดไอจุ่มโดอาชีพกรรมแบบมันลูกไอจีดามยังเงินหาในศกไทยนี่คือจ้างเหมือนเต้นไอ้ยังเงินหาเตะตัวหนึ่งปะไปวัดติดสาวคือยังติดหน้าได้กวาดบานพญาไอ้ตัวไอ้ตัวเตะบานกบกรานนี่เชื่อไว้เดี๋ยวพอได้บานได้ยังคืนไอ้จะจ้างปัตตานีมีรูปพิบจะจ้างเอาไปกลางกราวที่ได้ยังสอบสลายมันคือเตะตัวหนึ่งเหมือนไตรระบบการไปจีนน้ำตาแต่งน้องเด็กไปได้กวาดจ้างตัวสนาส่งไอจีซานามวยนั่นคือเพื่อจ้างนั่นคือทุ่มบีบเกมันจังเอายังใจลอยไม่เป็นแบบใบยอยยืนจมหน้าลอยยังไม่ทายืนเหมือนเป็นกิ๊กเก็บตั้งปีขนมดอกของไทยขมายยังเก็บอุทธรณ์แบบยืนเต้าไทยที่ชอบข้างตัวขมายไว้ตลอดกับขมายไว้อย่างไรเพื่อจ้างเพื่อกี้ไทยเกมันได้ตีมตีลอยแบบนี่บางคนจมเชิด
คมันได้ดมเราอยู่นึงอยู่เลยปัตย์อ่าไว้ดยังซักซ้ายคือเหมือนใกล้ระบบมาอยู่เปียจานนั่งคือโยกลอยติดติดคือโยกลอยแบบปุ๊บกวาดนึกไปดาวชลอกได้นั่งคือข้างข้างไหนจะมรดโยกนี่ไงนี่จะรูปเพียบตัวตัวเอกชมาถึงบายแต่เลยพอบีบาดอีกชมบานเคยอีกชมบานไอ้จูบจมวยน้องบองโอนปวดก็ให้ตั้งจมจีอ่านดัดสกามในโยบายได้สนับในน้องประเทศไทยยังเคยยังปีตกลงบาดมากกว่าในเชียงรายชิมส่งเปียวเนียวเตอร์ประมุกบอกกล้องลงไปยาทาบ่อยเส้นจะโลกระถางตั้งไปชี้ชี้ประเทศมวยได้มีซอกซ้อนติดเพียบมากกว่าไปชี้โพรุ่งดอยสบู่สบายลูกปุกไก่นังกาลูกสนับชโลดังปอร์บินกลบยังปีฮึ่งเรืออาจารย์ส่งแนวบางใบดงบางตะชัดสมลังมามืออาไปเชียร์เข้ามารับเรียนเนี่ยในกระโปรงจุ่มนาสะพองสู้ดะสมนู้สู้ครูนายทางกอดจังใบปีแบบโกนกอดได้เลยทีกอดจังเครียดใช่อย่างปีมีตะภูมิได้เลยทีขณะได้ก่อนดัดเถิดมากาฮุบจบกันหายไปก่อนถ้ากอดจุ่มนาสลบให้ไปชุ่มตัวท่านจังส่งไว้โลกจิมเบย์ดังน้องถ้ากัดซาจะทำให้มนุษย์ลูกหาดีเยธาข้ามไปชีพชีพเต็มมวยแดงมิ้นอาศัยเพียบกับกรองปฏิกรรมชีวิตประเทศได้มีซ้ำที่เพียบมวยประกอบปฏิกรรมชีวิตประเทศได้กับปุ้งอภิวัตไอ้กับปุ้งตาริชมราอย่างนั้นปัตย์สูงมาลงตัวเล็กตัวมวยช่วงท่อมนำปีสตานอภิวัตปีชีพประการปีชีอะไรนกราสกับปุ้งตาปีบ้ากับปุ้งได้ดองเฮาอยู่รู้จิมดูอย่างปีรัดอ่ำน่าอยู่ระหว่างคนไหนนำไปคือการกอบเพี้ยนังการพัดดอกกลางนี่ไอ้ทัวร์กับความดูชีพประกอบวัดดูชีพจุ่มได้อย่าฮากาปปอนตัวตัวเสวะกรรมไม่ใช่เส้นได้ไอ้ชีเสวะกรรมระหว่างเด็กขนมดื่มก็ชีพประวัติเต้าอันปีกันในเกิดก็จะก่อตั้งก็จะบังวัดต่างๆเมื่อทายความปีบังวัดจึงส่งปีนิ้วไอ้ผมมุกในระบบกรมหลวงเป็นกษัตริย์อยู่ทำไมให้ช่วยจุ่มรู้อย่างนาช่วยพิจารณาอย่างไรพระราชการลำบากมันดีบ้างเอาคนมาบัดเอาคนบองจันทีได้บานเรียบรอบอย่างกบายอย่างปีตุกลำบากระบบปุรกอขมายื่นได้ฟื้นการในประเทศไทยจมพวกบองเราดีเว้ยบองบานตือรู้ในสหรัฐอเมริกยูจิงเก๋ยูเชียงบองจันทีให้ก็ในสระบุรีอยู่เชียงบองชุมเรือนในฟางล้อมเวลาบองบานตะตัวกลางเงือกเฟื่องให้ในปีนี้ในสระบุรีท่าตาในสระบุรีในปีเดียงเฟื่องกาตายังมีนพระอุปธรรมเอาไว้ครับอุตหะท่านในปีเดียงชื่อมันอาจเฟื่องกาบ้านหรือในปีเดียงจ่าเยังเฟื่องกาแหลงบ้านท่าตาฉบับกลางเงือกสระบุรีพอดอลละไว้ตลับเอายังเวงครับบาทบองละดีบาทสมเชียร์อากุลผมมาได้เราสนุนบองแต่ตัวนึงเอาไว้แต่บองจูบตัวระยะไปใบชนะในเรือตึกในสหรัฐอเมริกในทีนี้วิเคราะห์ปีบอมโอนกัมกอปุลกอในประเทศเกาหลีประเทศไทยประเทศมาเลเซียในทีนี้บอมรู้จีกัมกอในที่นี้เพื่อบอมทุกการเอากลุ่มคนมวยได้ผลัดเครื่องสำเร็จเป็ดปัตย์เอาไว้ได้ยื่นตัวบ้านคือสุดอัดมีนถักแก่อัดมีนนนแอมันเนี้ยหรือก็รอดนามากรมเรียมกรมไฮยืนฮะในไอ้เต้าแต่เต้าเถ้าบ้านในไอ้มันเถ้ามีนมีนโตมีนไปยังเต้หรือก็ในไอ้เต้าเถ้าทุนนี่เต้าเถ้ามวยนี่เต้ามวยนี่อันนั้นอัดเลยวิจิตรสุดระบายยืนตรงกลางสำหรับทีมวยทีปีเอาไว้ได้ยังบ้านยืนโจเถ้าเอาไว้ได้กรมหุ่นหนึ่งรอดเกี่ยวยืนคือยืนรู้จีปจีประวัติในสหรัฐอเมริกนี่ยังถือกาบังตะโอเคทีมวยยังบังตะทีปียังมีอินเซนเปตทีใบยังไอ้บาดบอบานในขนมดองเพลย์รบสหรัฐอเมริกนั่งได้ยังประลองเติมประลองไอ้จังเตอร์ได้ยังทุยนะไอ้สอบชั่วบอสสหรัฐอเมริกในขนมเนียมเชียร์กรรมกรมันเนี่ยในขนมกรมหุ่นมวยในสหรัฐอเมริกแต่บางบานเพื่อนนี่คือกรมหุ่นเกิดพอดทำการเอายังประกำใจประกำประคายเอาเยอะคือรู้ซ้อมรุมพี่ปลุกสมาร์ทพีบอลเยอะบานอุทาตรำผ่าผ่าบอลนั่นคือกีเอาไอ้กลุ่มรัดมวยแดดตีบบอมพอดมือเมาส์ดับปรามเดลานั่นเตะปารามาบอกเกนนั่นคือดับปรามเดลานั่นคือรถมาสตาร์จูเซตมวยหนึ่งจังปีเลือดดับปรามเดลานั่งเต๋อไซต์จะเลือดบอดไปสาวนั่งชนะการเงี้ยได้บุกหลักมวยมวยเฟอร์บานแบบมาชนะมาชนะไม่รู้ก็การเงี้ยละอ้อยจังเต๋อกีตำลายประคายเอาไอ้ตามเอาไว้ได้ปุยเยอะมันขัดคอมทัวร์ยังไงอันนั้นจะเรื่องที่มวยเรื่องที่ปีจำนายเป็ดปีมุนเขาเหมือนตอนเป็นการเงินเฟ้อคือมันดอกเลี้ยมเป็ดแกเอายืมติดจูบเก๋ด่าพอยมันจูบเก๋แกมือจูนยืมฟรีแกอัดยอลอยเต็มแกเป็นสกปรกเพียบยืมกิมาตัวครูนยืมนั้นคือแกเป็นต้องอัดยอลอยเต็มให้แกเอาเมียนด็อกเตอร์ประจำครูมือเทียดได้ยืมเมียนแกไอเมียนปัญหาไอยืมแต่คอตัวเก๋
นอนกี่รื้อกี่คอมาสู้ยืงใส่ยืงยังไม่ใช่สกปรกไอ้ยังไม่ดึงกระตือกาไอ้กี่ช่วยไอ้จังจังนั่นจะเรื่องเป็ดอัพเมนปรีบารามได้แต่เราหนุ่มเป็ดที่ใบกี่เอาไอ้เนี่ยได้เติบแต่มาทำไมขนมเนียมจีมจนพี่ครูลิบบอลนั้นคือถ้าเอาแต่เรียนก็เอาแต่เรียนแต่บางยังมันจังเรียนแต่ยังจังเถื่อกาช่วยสังคมกับบ้านยังจังเถื่อไอ้การเป็นเมาหรือก็กลายเมากับบ้านนั่งแต่โตตอนนั้นเรื่องได้เยอะมาเราทำไมเนี่ยจำนายไอ้กรมหุ้นในเกี่ยวกับเราอะไรเยอะคือมีแกให้กับประกำใจประสมซ้อมแกให้ฟอร์บอลเคประสมซ้อมนั่งยืนกัดพี่รอยได้ประคายไปเยอะได้โจนคุณน้องฟอร์บอลเคนั่งเต้ไปได้ยืนฟุตบอลชนะแชมป์เราโคตรอยู่หกสิบแปดชั่วโมงได้ตรายตรายนั่งได้ตรายตรายได้ยืนถือกำลังกายยืนอ่อนนั่งยืนถือตรายคืออ่ะลุยนึกคิดสมซ้อมมาเยอะมันรอบสมบูรณ์จังแต่มาลองให้โครงการแต่ติดเท้าก็เกี่ยมีประอุปถัมภ์จำใครมาเยอะในบริใดบริใดยังความสุขการบังตาโอเคต่างไปดามเนี่ยต่างไปดามเตอร์โลเตอร์นั้นคืออัตมังไห้ได้รอดบานโยนั้นคือมาถึงจำยื้อไว้เนื้อเปย์ได้ยังบัดบังสมบัติเพียบทุกเกะได้ยังบัดบังสมบัติทุกเกะไปทางดอลอายุอัตราจังยังเตอร์เนื้อเตี้ยยังเตอร์ลมหายใจดาวเลี้ยงจนอะไรคือมีประคายแบบป้อนดลาเชียงนะครับทุกเกะบัดประคายใจดูท่ามามองซามซับดอลลาร์จังเต้ประคานี่ก็รังตามนั่งได้เหมือนกันคุกนี้เอาแต่จะให้ออกสปรามชนะมันมาปอนปรามดอลลาร์จังอุตมมาปอนปรามดอลลาร์จังอะไรตามผมรับในจุดนี้นิมวยนิมวยตามผมรับในชนะนิมวยนิมวยเตียนอันนั้นแต่บอกมันจุดมันตัวนี้คือท่าเราอ้อมมันแต่สำหรับบุคลิกหนึ่งกรรมกรมันเนี่ยในตัวนี้ให้การหกจกวิ่งอันนั้นไม่วิ่งคือท่าแบบนี้ว่าเป็นยังไงต้องรุนจันทีมาทำไมที่กับบางเคยคือสะอาดให้มาหกคือท่าย้ำมาสไลด์มาตรำโฮปมาตรำย้ำคือถ้าอดควายควาหรือการหอบจอกเนี่ยมันควักกันออกมาออกตุนหนึ่งบาทออกคนมองจับปูกาเบาสไลด์ก็โดยทีขยมในประเทศบารังโดยทีนี้ยังถือการยังบองปนจูนรอดในเปียดยังมันอาจถือการบ้านรอดก็ซองมายังวิ่งยังเปียยังจ้ายังมีนประสาทนิวอดประโจนิวอดให้ในเปียดยังชื่อหรือยังครูธนาการเงี้ยคือประคายกันในตะบากอ้อยหายยังเติมเป็นสกปรกเพียบเติมเชียบาลคืออดเมียนอทาวิกาตียังบาดเงี่ยมอกบองจุ่มเรือนเว้นยังเคยทานในเปรได้ปุ่นละกอขมายังเติมทัวการในกลายประเทศมินิทาการเงี่ยแตงอ้อคือบองปนจูนรอดกลายประเทศมันบานบองปนจูนรอดกัมพูชีตีในเปรได้ปุ่นกอดใจหรือในเปรได้ปุ่นกอดชื้อคือกอดมันอายตัวบานทาวิกาหรือประได้เชียร์สมนองการเงียหรือมวยก็เชียร์สมนองประสาทนิวัตโจนิวัตเองถ้าได้ในประเทศพุทธก็กวาดออกกำลังหนึ่งฟุตกากวาดจักหรือมวยก็กวาดถือถ้าได้พวกกวาดอารมณ์เพิ่งเหลือไว้บาสันเชียร์พอลวิบะรอดประเทศกัมพูชีก็เหมือนบ้านช่วยกวาดถ้าได้เอากวาดอารมณ์เพิ่งเหลือไว้ถ้าบอกบอกสลายบันเทิงปลิวเทียบบันเทิงถ้าได้พวกกวาดหนังเตยเชียร์ยานาบ่าบอกอาช่วยการวิพีอาเมื่อเคยบาดนาจุกปัวนะกดอ่ะบอกก็ละก็ขมายได้ตัวการกลายประเทศบ้างสมเชิญมองชมเรื่องบ้างออกก้นโอนมาสำนูนโอนนี่ปัจจัยออเมนเทนหายสำนูนนี่กุมรอนะสมัยจากช่องดูไหนก็คนระดับเคยไหนสมศาเนี่ยสู้สำนูนบ้างจับกู้บองโอนก็ละก็ขมายยืมตัวการในกลายประเทศมันเตรียมประเทศไทยกุเรย์เตยจุปนเตยคือยืมบองก้นไอรวดประเทศเก๋ประคายกิกัดนองหนังให้ยืนเถื่อนซีใจนักเตะเก๋ก่อนเมียนเดนกาแดงหายทาประซาวทนิวัตประโจนิวัตนุบาปีแดดปุกวัดเลยฟื้นกาเป็นกำลังกวัดเลยบ่มร้ายกว่าเตะเก๋บ้านประคายบันทึกบันทุยโดยบองรนจันทีก่อนเมียนสักเลยจังคือตรำเต้านั่นคือบ้านบันทึกบันทุยบ้านพญาอ้อยกูซาพญากูซาต้องเตี้ยกูซาเพื่อกระดิ่งเพื่อรวยกู้หน้าในกิจกรรมเชียร์สับไก่คือเปียบ่มน้อยตันีเกียบาดเนี่ยน้อยคริสตานไรเบอร์ทบบาดได้กับวงวันก่อนในกิจกรรมเชียร์น้อยปัญหาโควิดให้เปียบวันหนึ่งเรื่องโควิดก่อนที่เรื่องนโยบายเจ็ดปูรัดในกิจกรรมเชียร์รองกลุ่มตัวตัวนั่งเรื่องมวยเรื่องมวยเตี้ยปูรัดขมายได้ทุกการในประเทศกุเรในประเทศไทยในประเทศญี่ปุ่นอุตหธาขยมอุตหธาในประเทศไทยจ้ะแต่รองการเคลียร์ปีเลือดจุดที่เสียไปเลือดปีจวนตีปีตีใบแต่ผู้กอดมันบางสลับปีกานั่นคืออดมีการตัดตัวคอตร์ปีรถทาบาปติกรรมเจริญรถทาบาปติไทยได้คือตัดตัวคอตร์จะมวยบกจะมวยกรมหุ่นไมค์กาสำนองนั้น
ือกึดพระบัดติดบัดตุ้ยใบบุญเมินบาทให้ใบบุญเมินบาทตั้งต่อรถกาจะมุ่ยทานตู้เตี้ยอุทธรธาเชียงบานจุบรุ่งตัวหมุนบาทจุบรุ่งตัวหมุนอุทธรธาสถานตู้หรือก็ขายทางสมาคมการเงินในประจำประเทศไทยนี่ครับดังตอนนี้จะมุ่ยกระทรวงจะมุ่ยการเงินจะมุ่ยในกรมพลสำนักนั่งเต้นกับที่โปรบังลอยจุดนวลใบบุญเมินบาทบาทมาเอาพวกก็ได้เราครูนั่งแต่ผิดตัวไอ้คือกลายนั่งสถานตู้นั่งเนี่ยรอกซีหางกราวหรือก็เนี่ยเนื้อการของสถานบานดอกลอยเนี่ยออกเปียกกระดาษเตียบบ่าเปียกกระดาษเตียบให้คอดของบ้านเวอร์ตัสรกับนาดเวงปีกาได้ปีกาจึงเนี่ยคละกบใบแน่จะดึงไอ้จนเต้คือกวาดรองรู้เวทนี้ในปีกรรมจีเวงต่อยซาปฏิท้ายกี้ยกได้เนี่ยพูกาได้ออกปีกาไอ้ปีกาจึงมีฮะเละกันนะสกายซัมปฏิบกวนกรุบกร้อนบางกี้พูกาบ้านบางกี้ตัวยกกรมหนึ่งตายบ่เราบูสนามปีนึงเต้ปุกวัดตรึรองกลัวบาดอาเตกามจีเวงคือกระทรวงไกลานกระทรวงอบรมนั้นมันบ้านดักควัดกีจนบิกากลัวหน้ากาเงียเต่าถึงจำก้อนก็อับมีเน่คือพวกควัดเต่ารองกลัวมาตอบเย็ดเกียร์คลาโอ้ตลอดกวดประกลัวซาปปวนโกนกวดอันคากวดบิกาเต่าปปวนกวดก่อเฉลี่ยเต่ารองกลัวซาทำไมเต่าโกนกวดก่อคอยอนาคตเต่าคือเบี้ยเศร้านิรกรรมบาดเศร้านิรกรรมปลกอขมายุติหน้าศพเตี้ยได้พวกควัดหมดเบื่อกาจูบปัญหาเปย์ได้กี่เล่นตัวกวาดเพื่อการเงียขนมประเทศนั่งให้ตลอดตะขมายเป็นผู้กวาดตัดตัวกาจะท่าโรงครัวครองครัวสากวาดบอกโอ้ดังให้ในพฤติกรรมปีเพื่อฉันเกี่ยอัดเสือเอาต่ำไล่จนปีกาได้บ้าให้กระทรวงอบรมอยู่จนไกลลานติ๊กกี้อัดเสือหลบวิ่งวัวจมูกยุบจมูกแดงปีกาประมาณเนี่ยติ๊กตัวหน้าบอกเอาคืนพวกกวาดได้จัดดาวเลิกได้ส่งเตียนตามดอกเลยหรือก็เธอก็หายทำจิตคล้อยที่จะไปเชียงตามดอกเลิศตามใบบานลอยหมดดอกหมดรอยหมดรอยปีรอยไปรอยนั่นแหละตามใบยังมันจิตจำเปี้ยยืดสมัยถึงมือดักยืดอะไรทางนี้แต่ก็ได้พวกควัดชุบหลงบ้าประจำทั้งไงหมดดักคุณยืดมือตาควัดชื่อจับแบบนั้นนะคนไทยได้ชื่อจับระบบจิตปลอดไม้ได้ยืดมีนเมย์ดักนอนมวยหลงลบคล้ายได้เหมือนรบตีซาไอ้พวกวัดเหมือนรบตีซากลางนี้เหมือนรบตีซากสิกรรมไอ้พวกวัดเพื่อในประเทศคุณไอ้โดยเดี๋ยวประเทศจัดคางยิ่งจังโดยเวียดนามรอไงปูรอดเวียดนามที่ทุกนักได้เจงกลายประเทศบอกจนเจียดเวียดนามหรือจนเจียดไทยเจงกลายประเทศคือสัตย์ตายประเทศนั่งจูดแต่สัตย์มีจุดยืนจะบังรอบ้ามันแม้จะเธอตีสกอร์กันเดี๋ยวมันเดินเธอกรรมก่อคือเธอปปอนไอทีหรือเธอเซ็งเซ็งก็คือสัตย์ตมีจุดยืนบ้าข้อปีปูรอดทำไมเยอะคือตัวคืออัดเจไออัดมีจุดยืนไอได้สารทาบาลโลกคนแฟนเมดงอมโลกคนแฟนนั่งวิอัดได้ผลเรียนไอเราปูรอดทำไมนะบอกว่าเคยเนี่ยลองเมากระซุ่มออกรวมอัดบานเรียนไอ้บานลองซักประกาศจบชั่งน้ำเตยชั่งน้ำปีกวนมาพยนั่งประกาศจบหน้าที่ดอกปีต้องเอาชั่งเตยอันนี้อัดบานนี่ก็จบหน้าที่ดอกปีได้ปีกวนมาพยมวยที่กีตาร์เธอบุกรุกรุกกันเตยเอาจบแปะดาวนั่นนะอันนั้นวินชั่งนั่นจังชั่งทำไมเยอะกว่าเพียบเนี่ยเมนเทนคืออัดบานจบใจเนี่ยได้ก่อนลมบานสัญญาบัตรเมนเทนทำไมยังรอนใครก็โยสัญญาบัตรมากลายเป็นเตยกีอัดปีสกอร์ได้บ่าจังหวัดตรังนี่ให้ทิปัญหาสังคมขมายังกล่าวนะให้จำสมอภิวิลดอนโลกคนแสนผู้ชมในใจแต่งแต่งในใจทำการลายตูเตอร์ท่าอายุบอกก็จงกล่าวให้จิตท่อมาจิตบอมลุกจักสลับการจักชื่อสลับจิตท่อมาจิตคนแต่ก็ต้องห้ามจงกล่าวดอกบอกก็ต้องอัดตอนบ้านคืนอำเภอเทเวอร์อำเภอหล่อมาเลือกปลวกขมายสักเคยแต่บุตรไงบุตรไงสร้างอำเภอกระเคยหนึ่งในดอกบอกก็ในกวาดมือเคยขี้กวาดสลับลื้อคนแต่กวาดเพื่อเคยตับลื้อเดี๋ยวปูรอดทำไมชูจับประจำไงในประเทศกัมพูชาก็โดยเจี๊ยบปูรกอจำหน้าสลอกในประเทศจีนคางในโดยเจี๊ยบในประเทศไทยในไอบาสสมบูรณ์บัดออกคนบองจุ่มเรื้อนยื่นเป็นนี้บาสันเชียคณะปะซองครูเจียวิลตลับเตอร์ประเทศกัมพูชาเองหายมีนการบอชนาทรัมเตอร์คณะปะซองครูเจียเช่นเนี่ยถ้าตายื่นจะยุ่งจนคณะปะซองครูเจียยื่นนั่งจุ่มรุ่นเอาคณะดักนอมคณะปะสังครูจิตได้อาจดักนอมประเทศนึงดักนอมประเทศในเปลี่ยนอนาคตยกจะตกได้ให้บังการการเงียบแบบนั้นคละจูนแต่ดอนอยู่จนบัตรสมเจริญบองจันทีบัตรออกคนออกคนมาออกคนลูกจำเรื่องใครออกคนตือลารีได้อธิบายเกี่ยวกับปีกุนสมบัติเอามุ่งชลายสมรู้นิคชมซูมชลายสมรู้บอกตะกร้อยเป็นเทคเตอร์ตรงสมรู้ได้สู้ตะลูกขึ้นเรื่องนี้อักชมส้มอากุนเตอร์ลารีได้กวาดอธิบายปีกุนสมบัติในการเงินที่ได้ตัวบานเปียถาวรยาว
ันนึงการเงินกี่ร้อยอย่างนั้นนี่คือคือชาวบ้านหนึ่งสำหรับประเทศที่ผมจะตัวบ้านปัวตรงนี้ตรงปีเทมเนเจอร์บอกยังได้ความเติบแต่ถ้าการนั้นน้อมมาไว้ที่ผมจะตัวบ้านตรงปีสิบว่าจะทำเบลาสันสุขสมกุลนั่นคือปฏิมุ่งที่ยังทางพวกไฟต่างคือทางอ้อได้ยังส่งสารสับสายในการปอดจุนดับปวดบอกเองให้เตะตรงนั่งไว้เดอร์โอนมาบางสู่สมนัวตะคางจุดเรื่องไม่นิดเตะตรงนั่งอาการตะตัวบางแบบนั่งไปได้ยังนึกถึงการสับเกยอย่างบางปุ่นตักจุนไอ้เกยสับแบบยังให้ตาจงกล่าวยืนปีบ่าอย่างไม่ยืนตะตัวบางไว้ยืนคานบางอย่างนั้นมันส่งเหมือนเจ้าท่าสำหรับบางปุ่นมีชีวิตรอดมาในตัวการในประเทศไทยคือยืมเหมือนบานมีการกว้างปีกันเลยสิบาสกปรกเพียบหน่อยบานซอมรุมจำเตยเต้ตันเลยไปเลยยังสลับเตยไอ้จะไปเลยยังจัดเตยตัวบานนั่นคือมันมีในบ้านแบบโบราณสกไทยคือตัวโยกกำมาก่อนแต่มือนั้นอยู่กล้องห้าสิบชั้นเตยแต่คือถือพาสปอร์ตถือบัตรเอ็มยูเอานั่นคือกี่กล้องห้าสิบชั้นเตยไอ้ชาวบ้านนั่นไปเลยยังนอสกไทยพิจารณาไปยังสอบชาวบ้านคือคือดมเดียวยังถือบ้านกีฬาท่าประกันสังคมคือการบัตรเดียรับรองชีวิตยังไงบายคือยังจังทางการประคายปีติดเชื้อประยังสร้างอยู่เรื่องรอดทางในปีเดียวยังบางประคายคือการกัดแต่งคือรอดการกัดอันปีปรับยังปีปีขมายังก็ได้ก็ท่าขมายมาทำการสอบไทยสอบฉบับในตามกิจกรมเปลี่ยนระบบเอ็มยูนั้นคือเท่ากับกัดปนมวยจำนวนต่อยรอดระบบไทยนำไปชีสิว่านำไปด้านนำไปเดี๋ยวมีปัญหาสกปรกชื่อเดี๋ยวไปยังจัดตัวบ้านด้วยชีโปรไทยปัญไตตัวอีกตัวหนึ่งคือชื่อเรื่องกาเอาก็ฮอกคือชีกาเกียบเออระบบเปียญาทอระบบไทยดูเฉียญาทอระบบมาในนั้นกาจูรุงเกียบส่งก๊อตให้เกียงจุ่มเน่งกันเลยอะไรจุ่มน้อยนั่งให้ยังดังให้นำไปเดี๋ยวชีโปรเข้ามายังจัดดูก็มีนิบัติกุศลการงี้โดยลูกจึงเรียนอธิบายอย่างนั้นไปได้ยืมเหมือนสอบฉบับตัวไปยืมสอบฉบับคนหนาวคือยืมเหมือนตัวบางสำนองมวยซ้อมรุมให้ตรมตรายเว้ยตายตัวอีกตัวเว้ยนี่คือยืมไอ้คนสลับโดยเฉพาะขมอยชายมายืมอัดฉบับพระบาทในสกไทยสลับโดยเฉพาะขมอยชายมายืมเตาเป๊ะยืมอัดฉบับคือฉบับนักเกียร์เหมือนมือยืมจะได้ขาดคือสู้รวยซะอันนั้นให้ยืมคนนักกู้ธนาคารในการไปเชื่อยืมไปเชื่อปลอดยืมที่จ้างในสกไทยได้มีพอดีบ้างให้ยืมดังให้หนูไปได้ยืมเหมือนเรียนเสวาเกณฑ์ให้ยังยังไปเรียนจักเต้าเลือกอยู่หกสับดูยังสุสานตาดูจีบเหมือนตุ๊กระบอกเออดูนาเกย์เออชาวบ้านเราไปเรียนจักยังออกสมัครที่มีการฝึกการไทยจะเรียนอยู่ตัวชาวบ้านยังเต้าการบัญชีไอ้ยังนั้นไปเรียนเต้าการบัญชียังสุสานตาระวังยังมีวิธีนาการของการความเปียเออมีเสวาสำหรับดาวตะลึงจักจูเรียบัญชีปลอดไอก็ครบกันให้เราขณะได้ประเทศยังไงบางคนดังไงคือยังเหมือนเรียนในการสื่อว่าเมื่อไทยเหมือนจับดอกปักดิวัดดอกมันดูจับได้มีอายุจับมีหน้าปีนาได้กี่กับนัดองค์กรอยู่บ่ายมาปักขณะปฏิชนก็ยังทำยังเหมือนตอนเคยเรียนเต้หายยังเคยนับไปได้ไปคือชุบมันนั่งชีบันตุกระบอกโดยสารชีบันตุกระบอกรถยังไงคือการเชื่อนั้นคือถ้ากับนั่นมันดูจับอาการแต่ใจยังอาสมัติที่ทุกการสละกันนั้นไอ้ยังฮะกำลังเรียนกำลังเป็นรถเจนมาทำการประกอบเด็ดไอ้เราทอดไก่ยังไปในคนในการบัญชียังไปจานนักนงแต่ยังกำรอมันเซอร์จุ่มเรียนมันดูเอาเครื่องมือมาแต่ตามที่จุ่มบอดตามในพิจารณ์คือรถมาไทยถึงอะไรตามมันตามตรงนั้นไอ้ยังเคยนั้นเนี่ยได้รีจุ่มร้านคือประเทศไทยให้เนี่ยได้กรอคือยังการแต่กรอขณะได้ยังกับปุ่งแต่ชี้ยิ้มลุกกำลังเรียกไอ้มาทำการขณะได้ประเทศไทยบ้าหลงห้องในการแต่ตัวกำลังเป็นกำลังโยมาไปว่าไปเก่งฉันจะต้องพ่อไปยาวได้ตัวบานได้เกี่ยวกับนิ่งตัวลือยืงหรอโคตรดอยืงจั๊กออกกำลังออกสมัติเพียบคือยืงคลายที่เป็นตัวกูซาร์บอกคุณนายคลายที่เป็นตัวกระบอกรถคุณนายที่ได้ยืงมังการมันดูจั๊กเฉลี่ยถวยกูซาร์นั้นกั้นใต้ปีบักกั้นใต้กรอไอ้ดูจมูกในยืงปีกาเจ็บบอลปีตันดีกีตะไทยด้วยเกี่ยวกับฉันทรมานเคยหนึ่งเพลงในเพลงใดกวนมอสไทยมาดองฉบานะคือจะจมนายลุยจานเอาแต่ผมว่าใจลอยแต่หนีเกียร์ช่องกลางกี่หนึ่งใบอยู่ลอยมาประเทศไทยหนึ่งใบบานเงียกลางกี่ทัวร์จีดังให้ปรังรูปีศกไทยนั้นอภิญญาแต่เอาแต่บัตรคลองได้มากี่จับบ้านถูกกี่ไปจูนทุกวันถูกใจลอยกี่มาสาธิตหนึ่งใบลายมาเอาโรกลางกี่ทัวร์ไอ้หนึ่งศกไทยไอ้เชื่อมต่อมันต่อเตียนให้ไปชมหนึ่งกูท่าได้อยู่กันในชุมบาร์ทบายตัวปีดามตีอย่างนี่เชื่อไว้เดี๋ยวเยอะคนเจ็ดสไลน์นุกนงสงครามการปีเชื่อปีแซกกันเลยบอกปูนปูลกอยังไงกับปูแต่ชื่อยืมจำนวนสกนำใบแต่หาใบไปเดี๋ยวเยอะคนท่านี่มันปูการล้างในนุกนงสมัยปัจจุบันได้ไปพบลูกได้กินปงอาปิวัดได้กินปงอาปิวัดให้อยู่ที่จุ่มไร่ในตามันได้ปฏิบุญจุ่มล้วนได้กิน
บังการการนี้ออยปิชิบราคิโกนไปจูมาบอกเทคิดใต้การนักได้ปฏิเสธซึ่งซึ่งของปุ่งอาไปวัดการปิชิบราคิโกปฏิเสธของปุ่งตันปูเป็นกระดาษทีซานนอมปุลกอมลุกได้ห้าวไว้ในยังสอบสไลด์ผมพอดบอกคุณจุนเชียร์ในช่วงที่ยุบจุนมาดอกไปนี่ช่วงใต้แต่เมียนการสอบสไลด์นั่งสมได้มือจมูกได้เชื่อใจของปีเมย์ดังนอนบอกการปิชิบเชื่อใจของปีรัฐมนตรีบอกการปิชิบได้ในยังปีการนอมทีซานนอมปุลกอมมาทุกการสอบไปคุยเชียร์สิทธิ์เกิดคือจะกลับนอนเลยกลับไปวัดสิทธิ์ก็เจ็ดมวยอย่างทองนี่ชื่อสมได้มวยได้ยังกระทาบัสเซนจะยืมเฉียนแนวเรียนโซ่ยืมเหมือนดังท่านยืมไปจูงน้ำบัสเซนยืมมีนโกนให้ยืมไปจูงโกนยืมเด็กทวีที่กะลีที่กะแจ๊กเก้หนังใบยกเลยมาจำยืมน้องครูสาวยืมเหมือนดังท่านยืมถ้าอธิบายยังไม่ใช่แต่เจ้าเชี่ยปุ่มรายเก้ป่ะปัตย์ใบยืมตั้งเจ้าเชี่ยปุ่มรายเก้ชุดมาแล้วยืมถ้าจมรุ่งโกนยังประมาทเรียนโซ่มีนกลางเงยทวีหล่อชื่อยืมโรตีตั้งหลายนางดังไปก็ได้ลอยผูกควักดังไปมีติดกอดเราขนมดีมยื่นเชียร์ปุ่มมาได้ตรงยื่นยื่นเชียร์มาจ้าปฏิอันนั้นคือจุดพิบถึงลูกข้อเตาดอกบอมเมย์เด็กหมอนง่ายปัตย์การบุชีอัตยื่นเคยรับมันเตยมือจมูกก้อนยีพิซานอันนี้ยกบังแห้งท่าการบุชีคือชีปฏิบุได้ควักสมัครพิบควักพิบจมเมย์เด็กหมอนในการกว้างปีตุ่มเลอรีไอตุ่มเลอเอาไปเชียร์บอลทุนไหนคืออัตย์คือลวกบอลรีไอหนังใบยงสีลวกลวกรีไอหนังใบยงมาอัตย์วัดปฏิชุบบ้าบองโอนจนเชียร์ยังไงบองห้างอย่างปีจุ่มนึกว่าจุ่มเมียนได้ยังสุดบองท่องสำหรับเมย์ดุนอนบอกการเชียร์ไอ้ยังนี่เยอะปีเต็งมากลายเป็นในช่วงปุ่ยยังเหรอเนี่ยได้ชินแอนยูบาได้ชินน้ำพอปีกันอ่ะปักสุดเชียร์ยิงสู้ท่านอ่ะไปได้สนามปักสุดเชียร์ชินแอนชาตายยังมีคนอยู่บ้านนั้นไหมช่วยอัพไปวัดประเทศเชียร์ยังไงบ้านเราภาษาชาวบ้านนะนี่จุ่มขณะปักสุดเชียร์ยังมีคนอยู่บ้านมาตั้งปีด้านนะครับจุ่มรุ่งกันเลยการประดับตื่นเสร็จการนี้ตื่นการสไลด์โลกังเนี่ยปีจีประดับยังทั่วโกนอยู่บ้านการช่วยจัดอยู่ดีได้จัดปีอายุห้องสัปชามได้ยังตัวบานดับเดินลายเชื่อดามที่จะโกนอยู่บ้านยังได้กันนะป้าสุขีบานดักเจงเมาดูจะให้ยังยิ้มต่างป้าได้ยังบานศึกษาอย่าไปหลอมเมาพิทักษ์ดับบอลบอกยังมันเล็กเมื่อหลังกรุ๊ปจงช่วยหนุนสุนทานเพียงสังคมการปีจีให้บานดักโกนอยู่บ้านจึงจะช่างจังนักได้จะโกนอยู่บ้านได้บ่มร้าแต่เราพอไปใจหรือใช่ป่ะไอ้ดูยังยิ่งปุ่ยยิ่งจุนจะได้ไหมยังโจมเอขนมหนักปะสุชิตคือยังแต่เคยจุ่มน้อยจังหวะนั้นไอ้ยังมันมาเส้นจังหนักปะสุชิตใช่ไหมจะบ้านักปุ่ยยังหนุ่มโจรุ่งจังสักขั้นลงกาจุ่มรุ่งไอ้รถทามบ้านลงกาปั้นดอรูปีสาจนเลือกกะสะพอลนกนกปะเต้จุ่มรุ่งไอ้บังก้าวนรงจักในมีกลางนี่หล่อดับบินปักใบวัดกำตรึไอ้ดับใบยงมากดกงไปชีพรอดยื่นให้นางบังก้าวนสวยบ้าเวลาสอดส่องสังคมวยได้เมื่อประสบติดเพียบด้วยมันได้ปฏิกิริยาไปก่อนดูชะมาชะมาถ้าผู้ชมจะอยู่ชมชมฉลองการถึงตัวนั้นฉลองการปฏิกิริยาฉลองการพาลิบาพาลิบาให้ขึ้นจังยืงผุนโลกจังยืงชะมาถ้ายืงเหมือนเจ้าหลังปีตะใดเหมือนนี้เหมือนเจ้าไปชีพรัตยังจะยืนจุ่มรุ่งนับไปได้รับพาลิบาทำไมล่างมันดังหนอมันท่าแต่เลือดท่าปฏิกิริยาเพียบบอกการไปชี้มันท่าเลยกับนายตำรวจชะมาหน้ามวยได้ยืงขึ้นที่ดังนอนรอไงหวิ่นบินที่บ่าวไปจุ่มได้เหมือนทัวร์ชื่นที่ได้ถึงมุกตุลูปัญหาสกมาลพิบปิบตุลูสัตว์สไลพิบปิบตุลูลมพอสไลพิบเนี่ยโยบายอะไรไปก็ได้ยืนนองกลุ่มได้ตุ่มร้องอ่อยอ๋อนี่เชื่อไว้ในพวกยืนมันทักจะให้ก่อนมิ้นข้างโก้ในโยบายบอกหลับปากกูเชื่อได้ฉันยืนสังกัมทานหนึ่งไปได้มีราคาไรบ้างทำไมมาดักมองปฏิกรรมเชื่อไปอย่างมุกชาวบ้านสังคมเชื่อดังอาจมิ้นตัวนักคนดูสไลพิบมีประกอบอาจจะตัวบ้านเอาการอภิวัตมวยอย่างปัดได้เหมือนเมจิอาการอภิวัตมวยใบก่อฮอกใบสเปนใบปิจิบิทอดได้ยังเคยหายทุนเพียนชีดยังออกถึงหมูกาลมลงสติมลงกาจุ่มหน้าสกปรกปิจิบะคือกบกงแต่ทุกอสังคมมุ้ยที่วิทายที่สังคมมุ้ยได้ยังเหมือนดังทายังใบใจยังไม่หยุดวิ่งกับเลียดเนะเมียนให้หนึ่งเนะกรอได้ยังเคยหายบ้านเนะเมียนได้กินเมียนไซส์จะลายเฉียนเนะเมียนตู้หนึ่งตีอย่างนายหรือก็กินเมียนไซส์จะลายจุ่มเนะทุ่มเมียนเลยกินเมียนนะใต้สำรับปิจิบะรับบางคนทำไมยังได้กรอคือกรออย่างหายเหมือนเดิมเกี่ยธามันท้ามันเอาไปเชื่อประมาณได้ไหมยืมไปจะสาวไรมีเนี่ยได้ไหมปัญไตเกี่ยมได้บ้านเมืองเพื่อนี่วีมันทราบได้ปัญไตวีปีบ้านน้องรั่วได้ขนาดได้ยืมดั้มดั้มขี้รู้ดั้มขี้สีดั้มใบตาหาใบเปลได้ไปเชื่อประเอซีซีกิจใจขี้รู้รั่วอย่างสู้ไปเชื่อประเกี่ยปัญไตยืมยืมปีบ้านรู้นะคงเป็นการปัญญาไอ้สุนทรตาไอ้นาตือคือเจียไว้ได้ยังชื่อมาจากประเทศนี้พูดตัวตัวบ้านหนังกาความเปลี่ยนปีเราดำนาจเราบอกยังไงครองรู้ครองพิบไทยเท่าจะปูสักมวยเราครองสังคมมวยคือยังเหมือนตอนบ้านตัวตัวบ้านตุ๊กคอนได้เราครองสมัยกาเลยก็ใส่ท่าสอนติดพิมพ์อ้อคุณสอนติดพิมพ์อ้อคุณกาอภิวัตอ้อคุณสินดาเจจิดามจึงมาท่า
นี่เชื่อไว้ในยุคสองสไลด์หนึ่งในสังคมการเชื่อจุดชมส้มอมพิมนี่จะจงกล่าวมุ่งที่จะดอกบอกวงการออกการนี้ก็คือโบราณมาในกระทรวงการจัดหนักสำหรับแล้วทราบไหมที่ไม่ยังเคยอย่างมีหนังปีการลุ่มลุ่มปีมาจะทานในปานโยบายมวยจึงเรื่องในประเทศไทยในเชิงบางคือบางคนพลกอยู่ในบางบ่อเรื่องต่างๆทั้งหมดกลุ่มชมในจุดจุดจุดทุกการบ้านการหลายดิซามีการตัวกลุ่มเรียมกลุ่มไฮบางคนการปลกอปลกาหรือนิยมในกลุ่มพวกในจุดนักศึกษาในสังคมไทยโจรมโจรมความโจรมคนมันนายโจรมความโจรมกับนักปะปิชิชนในจุดดาวมาเดิมยุโรปพิทักษ์กลุ่มเรียมกลุ่มไฮหรือปุ๊กวัดดูก็ตัวล็อกบี้ไอจุ่มมวยนั่งดั่มนางตามเมกาตามรุ่งจักรเมกาสำนองดั่มใบปุ๊กวัดน้องตัวลุ่มลุ่มกรรมกรยังดั่มใบโจรมตัวความโจรมจะทำจุ่มซุ่มจุ่มพิทักษ์บางคนปลกอหรือแบบนี้บองโอนมาดาวสับไทยบองโอนดังไฮทาคิดพูดมาเพียงอย่างไม่แต่อ้อนี่มันเมนชีกับพ่อบองบองโอนบองโอนเดินทางมันเมนชีกับพ่อบองโอนได้แต่บองโอนรถมาดาวสับไทยคือชีกับพ่อเราบองเราอำนาจรถอำนาจนี่คือทั่วไอ้ยืมปีบาทั่วไอ้ยืมรถเจ้าสับจมหน้าสับรู้นักสถานที่มวยดาวบักซองกู้ถนัดซองดอลล่าชีวิตดำใบแต่ลุยดำใบแต่ใบยามใบดำใบแต่เป๊ะปนังฉันวิเชียแกถ้าสมัครแต่พี่ร้องไม่ได้นอนบอกการจริงเหมือนเมนบางคนฉันอ่ะไว้ได้แค่ตัวลุงๆชอบบ้องๆโอนดอกนี่นะใบโชว์รูมขนาดปากเกย์ความโตคนเหมือนไทยใช่ป่ะนะคือเกย์กับคงแต่ขอบางคนจะบอกสัญญาบ้องโอนแต่จ่อโจลตามเกย์บ้องโอนดอกนี่ตาตาบ้องโอนเนื้อทั่วกับลีเกย์นึกสกไทยดอกไปไหนไอ้ดูกับตอดอกโจลจ้าหรือบางอย่างนึงมาเอาไว้ดูช่องยืนนี่คือช่องจังดัสเตย์บ้องโอนมีจุดดูแลถือบ้านกินลุงดูดูก็ถือบ้านถือตุ้บ้านพ่อไปเจ้าดูก็คือแบบพัดลมไปยังส่งเดือดซาชุมหัวยังมาให้ถือจำทางรถอำนาจนี่คือเจอรถอำนาจเดือดรุ่นพวกยืมได้ลุกพวกยืมหมดเพื่อจิตเชื่อมกันในสกิลฉันยังมันอายถือจ่อโจยังมันอายถือความตรงโกงยังมันอายถือเอาดมไล่ยังยังถือจำให้รู้จำอาการไงนามบนหมดดอกยังจะรู้ตะปูปลาสุ่มกุ้งนี่ปลาสุ่มกุ้งระบายยังตะบักในตาหรือยาตาบักชะลอตาหรือยาตารูปเพียบหน้ามวยได้ชีการพักประตูดาวไปชิมเงินฉันส่งความเพียรเนี่ยบางองค์เชื่อว่าถ้าก็ส่งเพียรเนี่ยทำไมมวยจุ่มล้วนในกระปุกดำแบบร้ายงานปราชญ์ชนของประเทศไทยหรือก็เช่นอย่างปีนาปราชญ์ชนไทยถึงลุกครูนอ้อยเกย์ให้มาใบเงี้ยมาไว้กระดาษปราชญ์ชนไทยต้องลุ่งลงประชีพประหลาดเดือดสละกระดาษปราชญ์ชนแต่เบาผูกพันส่งเนี่ยกันซาจะทำไมทางเดียวเนี่ยจีโกรอดทำไมแบบเนี่ยผมก็ได้ปีไปย่อยครูนไทยแต่ผมพัดผมพายผู้กวาดตื่นรีบผู้กวาดในจีดานในบ้านชาชนเนี่ยมันไม่ใช่มันด้วยผมเนี่ยจีบผู้ละครจุ่มหนักสำหรับคงแต่ผู้กล้าจะขยมเกณฑ์ในสภาดุนี้จังโซนเนี่ยบุกเป็ดนักซาในมวยช่วยจุ่มรู้ผู้กวาดอย่างนั้นในมวยผู้กวาดดังอัมพีเอาไว้ได้ผู้กวาดจีโกราตตัวบ้านเอาไว้ได้จีกระตับเกย์บาร์วัดยื่นนำไปกราบผู้กวาดอันนั้นมันเตร่ดึงเอาจุ่มรู้อย่างกวาดโจรมอาภิวาประเทศเชียนมันไม่แต่โจรมจมวยผู้ประกาศผู้คุมโดยจุกรมโลกคนซ้ายขณะปราบชีโจนำไปถวยยื่นกันทับปิดบ้านให้นางอาทัวร์กับลีเกย์ขยมไปกรุบจมนอนต่อกูนมาเยื่อก้อนโตก็เหมือนได้มาเยื่อก้อนต้องหนาปากพิจารณ์ชะบ้านนัดกล่าวกันดักงอมกันทั่วชีพประชาประเทศเยื่อหนังการเจอกับลีเกย์ขยมไปต่อกูนมาต่อเจ้าหลุดดาวเยื่อกรุบจมนอนได้เยอะนะจังบ่บางคนจำมันชีพเพียงเลยหล่อสองผมเพื่อสังคมอย่างไรจุดนั้นกูแต่โจมถึงมือเนี่ยพิจารณาตายยังนำไปกลายเป็นสังคมยังจับไปนี่ต่อตาดอกในบัตรเอาคนบัตรบาดอกุนบองจันทีในบ้านเบาสลายบานอย่างบอกบายยังเคยหาทางในประเทศกัมพูชีในเปิดได้ตัวเชียงการเงียหรือมวยกับมกระบอกเฟืออุติฮอโดยบกหลักกรมหุ่นนาการในเปิดได้เมียนการเงียเฟือโดยจิปุกวัดปัตย์ในเปิดได้ปุกวัดจังตีนเตี๋ยในอัฐประยอยการเงียสลับใต้เหมือนเมียนดำนอสลายสลับใต้เมียนแต่การจับจองการยกแต่คุมแข็งหรือการทุบบาปหรือรูปเรียงกายเฉดามบองลาริตาท้าบองเมียนซาไว้นำไปเลือกตัดจัดดอลปุ่นแล้วก็บอกกันเลิกกรมหุ่นนาการได้กับปงแต่เนื้อแต่บรรทออทุบก้นตะกำเตรียมตีอัฐประโยชน์การเงียบบอกกุควันนี่บอกสมเชยอากุลประมาอากุลจันทีเหมือนบานหรือว่าหลักบักวายชุมสับหลังจุจัดตำรองเตยจัดเอาไว้ได้ขึ้นจังในเย่ดีกันนี่สมตัวแต่ตรงตัวนึงบองโอนกรรมกรปลกได้กับปงแต่ต่อว่าดำใบแต่กับเปียโดยผู้ยึดมาเลือกลางทางดำเชิงให้เตรียมบอบหลุดคนแซดบ่งไว้สัจเรื่องกวาดดำใบแต่บายใบเปลได้กวาดตระการนั้นหนึ่งการเงียละอ้อมุ้ยหนึ่งสะจิบได้เ
จีเนียกาปีสุดอ้อยปุกอนนั้นเตรียมเก็บของไว้เรื่องปีจุ่มลูกกรรมกอจมวยหนึ่งอยู่จักเตยจีจุ่มลูกกรรมกอจมวยหนึ่งรอดจังบานในแทนเอาไว้ได้กี่เพื่อเอาปุกอนลงบ้านนั่นคือกีรอกรุบวิธีรอกรุบวิธีดำใบเพื่อบาปดอกปุกอนอ้อยปุกอนปีบาปขนกาต่อสู้ปีบาปขนกาโจรวมทีมตีเอาไว้ได้ปุกอนจังบ้านหายบังการเรื่องจีจราอันได้เพื่อบาปได้เพื่อไอ้กอนนั่นปีบาปหนึ่งขนมกาโจรวมเตรียมตีเตียงสวัสดิภีบกอดเตียงกาหอบจกระบอกกอดเตียงกาโจรวมของปีสนะกรมกุศลระบอกกอดอันนั้นให้ได้ยืงจังเอาบองโอนไปเชื่อประวัติขมายกรรมกอปุลกอต้องอ้อบานยุลแทเจียงสามสิบชั่นแหมกรอบการดักนอมระบอบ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 คนสายตาเอาไว้ได้กี่พ่อสำหรับเชื่อประวัติขมายได้เราหอบเราไปเนี่ยโดยยืงมันเลือกลางกันดาวนั้นแท้บาสันเจียกาอภิวัตในการดักนอมละอระบักกวดยังมือปฏิได้เกิดดักนอมละอเซมเซโดยยังเงี่ยต่อสิงคโปร์สิงคโปร์ไปเชื่อโปรตุเกสคุมเกิดคุมเกิดนั้นขนมมวยร้อยเพื่อร้อยยังหายนักกับการสปรัมเพื่อร้อยเนี่ยได้เกิดอาจังมาสหรัฐอเมริกาปัตย์สหรัฐอเมริกในเรื่องพวกโลกในนักจังมาได้ปัตย์บาสิงคโปร์คุมเกิดแทนการสปรัมเพื่อร้อยได้เกิดอาจังมาสหรัฐอเมริกไม่รู้ไอไอ้สร้างแต่การกองปีระบอบหลอดเก๋การรุ่นเนื้อระบอบเก๋ถามการในประคายระบอบเก๋คือถ้าซ้อมรุมทลายเกี่ยวรู้เนื้อเพียบทลายถนนไปเชื่อประกอบเกมเบนซ์กรุบกร้อนจังอเมริกาเก็บสังกัดการทุกการระบอบเก๋คือตัวบานการกองปีระบอบหลอดปิ้งเหล่งจังประคายเก็บพวกเกี่ยวจังมาปฏิญญาเซนตีได้เกิดแต่การในขนมปฏิระบอบเก๋ดับใบโจรุ่มอาภิวัตในปฏิระบอบเก๋หลังที่จุ่มตายนะที่ไปตุยเมื่อดอกทอมละหกปีอาร์เมนตึกได้ถึงหลอดติงได้ติงตึกปีประเทศเจ็ดข้างนำไปมาบ่มปิงเอาไว้ในเชียร์สกายตะการมาประเทศขบวนหนึ่งหรือประวัติรุ่นเดียร์เอาไว้ยื่นเงี้ยมาเว้นท้าตากาสามสิบชั่นนำเชียงได้ดักนอนดอยระบอบคนใจนั้นตาพาวิบ่าวไว้ครับสำหรับบอมโอนกรรมกรกรรมการนี้บอมโอนเชียร์ประวัติได้ยื่นรู้ในกรองการดักนอนระบอบคนใจยื่นคืนใหญ่ขมิ้นเนี่ยหน้ามันเนี้ยจังใบบักกรัวซาจังปลอดประโคนใจกับปนนิตวิเวตเนียนนะไฮกาได้เตอในประเทศไทยโดยเฉพาะจะสดายนี่โดยจันทีนักบองคนจมื่นก็เลือกลางของดาวมจังแทนวิ่งบ้านกำไรประมาณที่ปัจจัยบ้านในสกมายวิสลามสกมายอาการเงี้ยก็อดเมียนให้บาเมียนติดก็เวียดอาจิ่งจำครูซารูบานได้จังเมียนแต่ปทอยจีบเติร์จุกาเติร์เติร์สลบจับได้ก็วิ่งบ้านเติร์ปัจจัยคลานักเนคลานักเติร์ข้อจับนั่นได้ก็จับก็เคยนี่ลุนตะกรอมตะเลเตย์นกนงเปรย์จังทั่วเอายังมือต้องมีเวทเนียนะนะครับตั้งอัตมาตลอดครูได้สลับได้สาธุครูชนะตราจอโดยจันทีมันเล็กลายอย่างเจดามจังยังคือท่าชมในครองเนียมที่อยู่บุญชนบอกขณะปะสุรจิตยืนต่อคณีคือยืนโจร่วมรอกำลังเช็ดดาวบอมโอนกรรมกรนาคาเวลดาวบอมโอนปิจิบรอดแม้ดาวยุบุญชนต่อได้จังโจร่วมเจมุยหนึ่งการเตรียมที่สัตย์สไลพีบการสตาร์ลังเวงในลัทธิปิจิทัปไตการโจร่วมมีการบัชนาทมวยได้ตรำตรายดึงยุติท้อได้มีรถมวยได้ความเปียเปรียบรอดประกอบมีดักน้อมมวยได้มีคนท้อสละท้อได้มีจำแนกดังประกอบได้ดักน้อมเอากัมพูชีดึงเวลกับโรคเอาไว้การทัศน์ดิพีประกอบเมนสันดิพีคลายคลายเมนสันดิพีพนกมาดูสอบงานจริงไงเมนสันดิพีแต่เลือบบ่มอดปะปุ่นในยมมีแต่กลัวซาปะปุ่นกอดมีแต่อำนาจจะเลือกปะปุกอดมากระตุ้นให้เนี่ยในกรามกอดเนี่ยในรูนได้เหมือนที่สักยืดมากอดเธอรู้ลังเวทันเนียเธอประครัวซายจังเอาได้ไปชี้จับป่ะจังมันนึกมันเนี่ยมันเนี่ยเธอการรู้เรื่องรู้ตุบใบกอดเจียนอยู่อ่อมไตรกอดเจียนเหมือนไตรทองยืงจีเรียกคอยยืงมีจีบดโดยขี้มวยโดยขี้ได้จังตรำแต่ใบใบเปลยืงอ่อมเธอผมบ้าเธอกับจะขี้เธอเพื่อปะปุกอดนั้นตรำแต่แต่มวยเกรมวยทองปนะก็ยืงในตะเกงเกรมวยครึ่งมันเนี่ยได้จังยืนตระแต่ทั่วอย่างนั้นดอกกำลังจะอ่อยขี้ผู้ยืนจับใบขี้ในครึ่งเนียมจีเนี่ยในจังบานซึบระบายยืนครึ่งเนียมจีเนี่ยจังบานที่มีเจตนาปฏิจังบานจุดคอมวยจังบานมีดักนัวมวยได้ประกอบดักโกนทว่าดักนัวประเทศได้ทั่วอย่างนั้นเตะที่อิงวินยุตุนมาปฏิกรรมจีเนี่ยได้กอดจีเนี่ยวินยุตุนตรมตรได้กว่ามันเป็นปุ๊บมักฟีมาประกาศกิจการให้เนี่ยครับมาประกาศกิจการมาดักต้นจมูกดึงรอดให้ตื่น
บ้านใดหายแต่กัดเปรย์ลุรายโยรายอ้อบ้านโยรายปิดไม้อ้อลุเปรย์ปิดไม้อ้อตลับตัววิ่งมันซ้อนเลยพอบ้านดอกจีดไอเนี่ยครับมันดอกกับสำลับทั่วบ้านทั่วตัวเชียร์เจ้าท่าจำจับจุ่มรถตัวจุ่มเครื่องยนต์เป็นแต่ประเทศเจ้าให้ยังเอาจังบานเนี่ยวิ่งอยู่ต้นมาฟีเจ้าให้ยังจังบานเนี่ยวิ่งอยู่ต้นนะได้กอดสมอตรองกอดมาปีวัดประเทศยังโจรมจุ่มดึงรถยังได้ปุ๊บประกอบกอดพระเนื้อเอาไว้ได้เกี่ยทุนที่ระบกอดหอยเม็ดจุ่มเนี่ยดังให้ยุบชนเชื่องได้บ้านเรียนโซ่ได้เมียนจมดีโดยเช่นในกระเร่ในการทัดไทยกับเมียนจมดีได้เช็คตลอดมาเว้นตามใบโจรวมตัวอักเนี่ยตามใบอ่ะพิวัตรในประเทศจีนบางยื่นตัวอักเรียนนั้นจมวยนั้นมีเด็กน้องมวยได้เมียนคนทอดบัตรทันใต้เนื้อแต่มีเด็กน้องเดือดได้หลานนั้นยื่นบะเมื่อยื่นเคยยันต่างสุดชั้นต่างชั้นมาการเบาประการได้เมียนเนื้อแต่เมียนจังไอ้จังยื่นอ้อจมือแต่เลยขณะปะปิจิชนการเด็กน้องบอกขณะปะปิจิชนเลยเอาไว้ได้ยื่นตะก้าคือมีเด็กน้องมวยขณะปะมวยเด็กน้องทำไมกับนึกทำไมยุทธศาสตร์ทำไมมนุษย์ทำไมได้ยิงเพื่อเอาอย่างไว้ได้ยิงจากบ้านได้จะยุบไปจนเนี่ยกับพวกเตรียมตีจมูกมาโอนคำก้อนเนี่ยในไงขมกในชัดๆในข้างในป่ะบัดอกุลบอลนี้มุ่งหนึ่งมันช็อปขยมีนสุดมัวมวยไคลในบอลจุดเดือนยิงดังทานในเพดได้ปลุกออกมาเยอะจิตจะยุบจนได้เติร์ทเวการในประเทศกันเลยผู้กอดมันแม้แต่ทเวการกสิกรรมที่มีนเนี่ยทเวการในอุตสาหกรรมโดยที่กรมหุ่นฟื้นลานกรมหุ่นฟื้นตูดซาบกรมหุ่นฟื้นเครื่องยนต์พวกกวัดสับไตเมียนบอดปีเสาหนึ่งปัจจัยกิจเตะในเปิดได้พวกกวัดแต่ทัวร์การแบบนี้ยังเคยให้ท่าดอกป๊อปที่กรมหุ่นปิ้งกอดนอมโจแต่กลางเงี้ยรงจักรภายในกลางเงี้ยบอลระบายซีซอคาสิโนถ้าตาขณะประชองธุรกิจหนึ่งเมียนกลุ่มรู้เรียบจำกลางเงี้ยใบปัจจัยกิจเตะเพื่อเอาสังคมจิตเมียนการอภิวัตเพียงการงี้กัดได้ได้ดีในเปรตนักบัตรสมเด็จมอญเรียนอคุณโอนมาสมนุนี้ปัจจุบันนะจำพวกยืนเปรียบเทียบปุโรกบอกอมจีปลอดขมายได้ธุรกิจเกษตรได้มันแมนเธอทำกัดกรรมได้อุตสาหกรรมติดจังโดยที่นี้บ้ากระดับบัตรสังกูจีดยืนดักนอมขมุกฉับฉับนี้ยังชื่อเฉียดทากระดับบัตรสังกูจีดนักอาชีพตุลาการปีกสิกรรมมาอุตสาหกรรมโดยยืนชนในประเด็นเปียกปอนหนึ่งปลายปากกาหรือก็ปลายเชื่อมวยจมล้วนได้ยืนชนในมาชีกับปองมาจากนั้นบาดไปยืนนอมเจงจะลวกกลายเต้ก็ด้วยลวกน้องประเทศของนั้นอันนี้จะเรื่องมวยเฮ้ยมวยเทียดยืนเคยท่ายุบจนยืนมวยจมล้วนได้ทุกการเอาของเร่กอดปานมีดจมเน่คลาคลาเฮ้ยประเทศกัมพูชียืนแมนเทนได้คือปีมวยเมายืนเบียนการมีอุตสาหกรรมนั้นรู้จิตใจให้ปัตย์เปียจังไรไอ้ดอยชนำเจ็บประมวลได้ยวนเลียนเปลี่ยนขมายนี่ยวนบาดดักกาธาอุตสาหกรรมหรือก็กรมหุ่นแต่งลายได้ขมายยังมีสับกรุบบาดยางความเมียนตังมาเธอมาซึ่งตั้งปีปอลัดแต่ยูใส่ใส่กรุบสับบาดยางเนาะตั้งปีแก้วตั้งปีเปลี่ยนอะไรอย่างนั้นเธอบานยวนดักยกเตยปฏิยูแต่อ้อบ้าโดยสาการยวนเชียนเปลี่ยนชนามจะผมวันนี้ผัวขมาเยอะบัดบองทนเพียนปีเมียนเปรย์เชื่อเติร์กบัดบองออกเปรย์เชื่อปีเมียนรายสเตอร์เลียดอร์ไงปีธาตุปูรัดสบู่สบายสบู่มาชาจิตเราเลียมาชาจิตไอ้เรื่องนี้คือในแต่ตุนเต็งจอบหมดดอมโบสันพีบรัวสบู่สบายบนใต้แมนเทนรอดไงปีจีปลอดขมาสเตอร์แต่ได้จอดได้ถึงห้าไม้บาบอมองโจดุงยึดขยมบัดแมนเจตายหนึ่งใจเจตธาตีรอไทยนี่ปูรถขมายสังธาถึงห้ามถึงรักกรุ๊ปนี้บาถึงห้ามรักกรุ๊ปนี้ได้ซะการดับรอมสับไงนี่อยู่เมียนตายไม่ดับรอมประมาณเนี่ยใบบุญแผ่เนี่ยในขังเลยนั่งตายบ่บ่ปุจิบรถทอมบ้าขมิ้นสายขมิ้นปะขมิ้นปวดเต้คือเวทนาขลังนะจังกระนาปะสังกุจิบบัดแมนเติมขยมหนึ่งใจไทยนี่ที่การชนำปีปวนดับใบเยอะมากคุณนะบอชนอตคมสกัดชนะปีปอนด์ดับผมเปล่านั่งคือจบชนะก็โยบายบอสนาปัสกูจิตน้องจมน้อยปีใบแดงช้ำช้ำอ่ะคือคมสกัดมวยมวยเตอร์ต่ำเละกันจบทันก้ามีในตารวดดักนอมน้อยกันนาปัสกูจิตต่ำเละจบทันก้าเราหุ่นดอกห้าสมุนดอลายเนาะบ้าหายจ้าจ้าโดยบองรนจันทีก่อนยิงเมียนซาไปจากท่าจ้าจ้าอายุหกสิบชนะลางเตอร์มีนหมดดอลกันละเรียนเนี่ยพอนั่งตอนบ่ายมวยใครเอากดบุญเมื่อเรียกเตวัตเตว่าดักได้ยิ่งตาเตวัตเตว่าตาขอบิน
มียนเมียนตัวเขาไอ้แต่กดคำกระทำบ่มราเจียมีตุพมคำมือไทยกูนใจกดไอ้วัดยืนมีแต่จับทำการปกวนกวนแต่ประสานลูกประเทศซ้ำในสิทธากวนแต่ยังลูกประมาทอำเภอปกหลุยแต่มันกุดคือยังมีทำการปกวนบ่มองคืนย่อยทางสอบไทยอำเภอปกหลุยนักติดกรรมปีคือลบริตาดุสัตบ้านลูกตรอสมบัติเจียกับปลายเปรย์ชื่อบัญชาเจียหรือก็การทารายเจียนั่นคือเรียกหันหอยอ้อปัตย์ปัจเจียปวดนกกรมปวดไกรกรขนมวยง่ายยิงกรมบานสังนปีเดลาพ้องบ้าปัตย์มือลูกคนแซนมีนิลกาโหดจีบปรับเครื่องบ้ามือครัวซาลูกคนแซนโกนใจสมบัติใจก้อนอายุปรามมวยตับเมียนยนหอบตัวล้วนบ้าเมียนยนหอบตัวล้วนเมียนอุปกรณ์ใส่ครุฑสับแบบยามทิศอ่ะเลิกกดมันอ้อชัดกดเลิกมันตบโกนกดอันนักนอนปฏิเทียดเงียนในทางรอไทยลูกคนแสนก่อมปวงเพื่ออาปูรถคลอยซายมสลับมนุษย์สำลับมนุษย์กลายบุคคลฉบับให้ยกได้เจียบรถชูชายเตรียมเจียบรถกรุ๊ปตีกันไหลอ๋อมันเตรียมนักเตะกดจ้องมันต่อโกนกดเธอบาปูรถทำไมมันต่อเตี้ยตาบอกโอนจุลจิตสกปรกอ้อยเตยไปนั่งเตะคือจำลอยขยำเจียจะขยำฉลอยจุ่มนวดบ่บ่เป็นเจียบรถคือมันปลอมได้ขาดมันปลอมได้ขาดโดยสาการชื่อจับบอกรอได้เนี่ยคือจำแต่เปย์บริเวณมาหน่อยจำแต่เปย์บริเวณบอกคือไงถ้าไม่นิ่งเงียบกันนะปะเจียทับไตมวยจำนวนแต่กดพอลาวนั้นคือบานพวกกดเนยมันเสียมันสกัดกดตัวโจรวมให้เลิกละกรุกรุกเป็นประเทศกัมพูชีตรงนี้ให้ได้ยังไงท่าเจียทับไตยังเติร์ดไตบอชนาวตำแหน่งระบบรายการนี้อาคารแต่บานบอมันยังเด็กคือเจียประวัติไปหนึ่งจุดปัญหาคลังจีนี่ร้อยดอกเหมือนกวาดดอกเยี่ยมแบบอดเคยทาแล้วนี่เกจิเซฟเล็กได้เกะกายปลายฉบับรถทอมนุ่นนำปีกวาดดอกผมบุญนี่บานสัญญ์ตัวสกอลผมโก้พร้อมแดนไปสกุลพิโรยนะเพื่อปาปูรัดกรุบสับแบบยางกรุบแข็งตรงอ๋ออดมีนาทุ่ยเกย์กันเทย์เกย์กันตาเยื่อบรรทุกบรรโตเรื่องแต่อ๋อนี่บรรโตตะมุกเตี้ยรื้อจังไงจังสมอยดอกบองอุตานโจร่วมโจร่วมต่อเคลียร์ดำไปเจียมีการพลักโดนฉับฉับบ่าไฮมูจิตขยมกอดใจหลงเลิกทาปะเจี๊ยทับไตมันอาจหามวดโซพลมหรือกองกุยทวายกุมเปรียปะเจี๊ยทับไตจะมาบ้านนี่บอกขมิ้นสกามเพียบบอกขมิ้นจ่อนะบอกขมิ้นตัวเวจดามูฐานชุบปะเจี๊ยบรอดคืออัดไอจะรู้เท่อัดไอโดนระบบรายการสับไงบ้านนี่ตัวแต่บอกโอนรวมขี้น้องก่อนละที่สานางรัฐบอกโอนจบเป็นยุ่งบอกโอนเจี๊ยบรอดขายเยอะเติร์กาปะเจี๊ยทับไตนักเตะกำเจี๊ยดับไปพลาดโดนระบบนี่บางมันจังไงนี่กลัวซาขยำจุบตุกบ้านไงกลอยกลัวซาเนี่ยมันจุบเลยขยำมารอยรอมาปอนรองคิดอันนี้จีซาระขยำจุบดอกบอลบนจุบคิดบ้านสมอกุลบ้านอกุลมองจุบเรือนเนยซาดอกมีนอันตรายที่บ้านเดซาเปรย์เลี้ยงมีนกับน็อตตาตาบอลแต่ใบมีนซาไว้จะจงกลอยเตอร์จูนปะเจี๊ยบรอดขมายเชื่อมเสียอยู่จนสมจำพี่มองชันทีสมจริงบ้านบ้านอกุลบองจุบเรือนอกุลนารีอกุลบองอุลจุบเชียนก็พวกจะตามด้านตัวสนาประมาณจะปีโดยเนี่ยในนักน้องเราไปนี่แต่ถ้ามันแต่หน้าก็เท่เอาคนโผล่มาได้สำหรับสมบูรณ์การที่ยืนในบ้านเอาใบมีสมบูรณ์เราลองมันเต็มไอ้ที่จังครับยังอยู่จนยังในตอนที่ยืนด้านตาด้านตาวิ่งดอกปีบริเวณมวยได้กู้ซ้อมให้สำหรับยืนถึงออกคณีไปชิบแล้วขึ้นมาออกกายปลายในสถานอภิสังกุมยืนซาจะทำไมได้ยืนบานเคยให้ยืนอธิบายฉลาดได้เจ็ดตัวหนึ่งจุดได้จากไปจุดยืนจะจ้าหนึ่งของสังกุมการมาชี้ได้ยืนสังหารท่าการไปเชื่อคือจะทานสู้ระบอบนั้นเองโดยดำเนินนายตายไปจะทานรู้ระบอบผู้ยืนออกกันได้เช่นเนี่ยเราเคยเด็กมีสายปะผู้ได้เชื่อไปเชื่อประวัติศาสตร์มีชุบบ้านในความสงครามที่จะยืนกู้ดาวไปแบบนี้ได้ยืนกายปลายสังคมยืนออกนี้ตามระยะการพัฒนาไม่ดังน้อมได้จักกับเรื่องนี้ไม่ดังน้อมได้แต่จะสู้หนึ่งจักหนึ่งความยืนออกยืนตัวตัวโยกเอาไว้ในเรียบจำมายืนหาแต่ซ้อนดิบเพียบอภินูขมายดูก็ซ้อนดิบเพียบโกทลังดูก็ซ้อนดิบติดจุ่มเลยสมจมเอาอยู่จุ่มจมอนเอาเงี้ยจังแต่บางบ้านในจุดส่งบางองค์ไปเชื่อว่ากำลังช่วยรุ่งเรืองนี่แต่ตัวปัญหาสถานะพิมพ์นโยบายช่ำตายสตาร์เปียรีควันยูเหมือนมัดในกวาดบ้านสร้างผู้ตะลึงไปเชื่อว่าสร้างกระปูในกวาดทาไปเชื่อว่าสร้างกระปูแต่ก็ปฏิมุ่ยบ่เส้นชีพไปเชื่อว่ามันเอาเพื่อเรื่องนโยบายปฏิเชื่อลูกหนึ่งแต่บัดบ้องหนึ่งเลี้ยงหนึ่งทายนามุ่ยจะเชื่อมกันให้ไปใช้คือการเชื่อมเป็นหนึ่งปีบาทไปเชื่อมกันให้ปิดดิฉบับช่ำตายแต่จามให้ชุ่มเอากลุ่นเล็กแต่มือสังกุมการมาเชื่อยงดูนี่บัตรเส้นที่ยงถึงออกนี่มันหาปื้อยงถึงออกนี่ในตบการกับนัดอาตมาในยมรุ่งเรืองกลวนมีนปนาซีปนังตามออกไปเด็กเรียบจางอ่อยยงสังกุมนี่คือมันอาจกลายปลายบานได้บางคนต่อกันนี่
สังคมมวยอาภิวัตหนึ่งรีจำรานตะบานทีมวยคือตาไม่ดึงนอนทีปีคือปีจีบรานไอ้ครั้งปีจีบรานคือมินยูปิชนัยคือชีสำคัญไอ้ครั้งไม่ดึงนอนก็ต้องดอกยูปิชนัยมีคนเพียงยูปิชนัยมีสมรรถภาพดังมินกำหนดชายกับดักผู้นำไปยกมาอาภิวัตหนึ่งมาทั่วจะยูปิชนสมองอาชีพปัญตายครั้งสังคมยึดไปจะบ้านที่ยังเหมือนเดิมทีมวยคือไม่ดึงนอนยังมีสมรรถภาพมีกำหนดต่างนั้นมินกำหนดทางการบังการทำไมมีกำหนดนักการรวมรวมมีแต่การบ่มบ่าวใบหนึ่งเรียบป้อนนักการกระดิบตัวจะเลื่อยอยู่ไปชนตัวเลื่อนในสนามฮาร์ดที่แต่ก่อนนะไอ้ยุ่งกันเลยตัวปีชีวรัตน์ยุ่งมือจุ่มถึงบางที่บ่มไปถึงบางที่บ่มบักทัวร์ยุ่งคลายตามเยอะรูปพิมพ์การกำเนิดของหายทุ่มเซนจังนี่จิกาตาเลยทัวร์ยุ่งมีกำหนดนักการกำหนดได้จีมีปัญหาสิบดังตามในเกมจังมีกู้ดาวไปเหมือนเรียนนักไปบัตรในภูมิโลกทำไมหายปัจจัยปีชีวรัตน์พงแต่งได้ป้อนนี้ก็ยังมาแต่ตัวรูปพิมพ์ก็ยังมาคืออย่างที่แต่ตะเพียบจะใส่ในโครงสังคมการเมืองได้เกิดดังนั้นมีสายจะชามตื่นเลือกปอนฉบับตื่นเลือกชีวิตพิบรุณได้ตื่นเลือกได้นาทปไตยเพียบบางอย่างกับพงได้เกิดบางถุงโลมได้ปีนบ่อติดได้กับพงได้ชีวิตด่านานคุ้มดอกเตยในจังบางคนดอกในพิจารณากู้ดอกไปหรือไปใช้อยู่จนคุ้มสูงการหนุนและตลอดอยู่จนขมายต่อไปสมเนี่ยบางกายนุสมัติพิมในการเรียนเสื้อบานชามให้เรียนสมรังมือสังคมนี้มือได้วิจารณ์หนาเนี่ยเหมือนเมื่อใดกาสลายมือกับกาเป็นชัดรูปการกำหนดอาตมาในยมเรียนรู้กับครูนายสมณะจะยุบไปจนในครองเนียมจีนเนี่ยสนองจีนจะยุบไปจนในรุ่นน้องเก่าสังคมมุ้ยนี่ถึงออกคะแนนได้กี่สอสอตุ้งในเชี่ยตะทางนะคนสมณะกระซ่าจะทำไมโจรุ่มไอ้สักการ์มของรังสมาตะเพียบเรียนโซได้บานเฮ้ยไปใส่คือเรียนสำลังเบิกขมายขมายคือจีนแบบดูจะชมยุบไปจนไปนะครับไปตะบานไปยุบปอปุกยังทาจะยุบไปจนมันพลานจีนจะกรองยุบไปจนจอหน้าประชังได้จังผมรู้รุ่มราคาได้บานเลยจีดานเฮ้ยมีการรักอามจะเลือกปุกชมสมเนี่ยกลมกัดบาดเนี่ยไว้ในพวกยังพวกยูมิโกบุ๋มนอนจ้องรุ่งรุ่งมันทุกอาชีพนี่ต้องการหลายสบายสบายจึงจะยุบไปจนดึกนี่มันท้าป้านโยบายไปจนกระดาษปากสูชีพยังจะยุบไปจนดึกนี่ยังยุบจีเนจโจรุ่งอาไปว่าสังคมนี่จีเนจจำนอนคล้ายหรือว่าสังคมนี่ในจังสมยังถึงออกนี่เมื่อคืนขมาหนึ่งขมาที่จะเต้าหายโชว์เลือดหลายมือคือพอไปย่อยเชี่ยพอไปย่อยบอกปีกระดาษหายดูยังคือเรื่องสิมลังกาปลาไปจานอ่ะยังสิมลังกับเมื่อคงสังคมมวยคือจีกระตับก็ยังจะยุบไปจนได้คือสมลังไอ้ครบจงโจยอันปีอเมดังนอร์บอยเยอะให้ไม่โยกจมนักนะหรือก็เรื่องสมลังมวยจมนักอาวุธจะมีระบบเมดังนอมปีมุ่นน่ะละพี่วินิสการเมดังนอมมุ่นอย่างไรพี่วินิสการเมดังนอมปัจจุบันอย่างไรจมนักล้ออย่างโยจมนักอยากเกาะยิ่งโยมากายตาแบบนี้จังมีแต่เยอะที่อยู่ในช่วงนั้นจะโจรุ่งกายตาสังคมมวยนี่ดำไปไอ้ที่ขาดจะสังคมมวยได้สบายสบายมีชีวิตอยู่ในสังคมผมวิจารณ์เปรี้ยวเลยได้ยินเถ้าได้ไอ้ตอนสมัยกาเกย์ยังมาอายุไม่ดังน้องมวยได้ดอกดาดอกได้ได้ยังเคยหายคือได้ดอกดาดอกได้แล้วช่วงก้าวมาจุ่มร้านไว้วันโจ๊กสบายจะใส่ชามไม่ละรีเอดิเคียยังเคยแต่ไม่ดังน้องมาดาดอกให้สังคมนี้มันเต้านาได้ยังมีเพลาขนอหล่อยังมีเจ๊ได้ยังเคยทาหล่อได้คิดดังน้องจึงใส่ชามบ้าเหมือนบ้านปนัยที่ได้ยังเหมือนดังทางในเยื่อยังไม่ใช่ปนตายวิมันตอนตัวบ้านครุกรอนสำนักบ้องโอ้ไม่เชื่อเราดีไหมกับปุ่งแต่ติดบ้านมันใส่คลีนรกดำใบใส่คลีนรกยืดทอได้กับปุ่งแต่จวนเป็นเล็กไอ้สำลักยืมมันเอายืมเงินด้วยทีจังสังคมมีเยอะมันอาจจะตัวบาทีขณะใดสังคมมีแจ้งมีเวลาท่องเที่ยวสู่ยังไงเนี่ยก็อาจจะในบ้านได้ทีผมน้อยเชื่อจะแปะเกย์บันมาไหนทุ่มทิ้งเชื่ออ๋อแต่ไหนมุกมอดสังคมมันยังพาที่ไหนจังมาทำแต่ตะปีตัวนั้นมีกูครุกกรองสำหรับไอ้บ้องโอ้ไม่เชื่อหรอกไหมครุกกรองสำหรับเอาอยู่ไปใจนั่นเพออยู่ไปจนนั่นเพื่อการแต่รีบไปเชื่อไปจ้างมาให้ยังใกล้ดมเราสังคมยังตามไปเยอะเช่นที่พวกยังอยู่ไปจนหลับเนี่ยจังส่งโจรุ่งหนอคืออยู่ไปจนมาไปเชื่อหรอกไหมส่งโจลงการปลายสังคมอย่างไรส่งจีซาบอกยังใครใครปีอยู่ไปจนระบาดเนี่ยปักโซเชียลบ้างสมองคนบ้างบัตรออกคนส่งจีบอลลารีบัตรมินซายจงกรอยบัตรสมิงบ้าออกคนออกคนจันทีจีกาเปิดเอาไว้ในจันทีเลือกหลังคือวีจีตาตะพิบเปิดหายังจอกบานแบบหนึ่งในครองเนียมจีอยู่ไปจนมันเนี้ยในครองเนียมจีอยู่ไปจนจุกรมในครองเนียมจีอยู่ไปจนสนองในตำแหน่งสนองในสายตบประเทศกัมพูชียืงมันกลัวนะทัวร์จีอยู่บุญชนมันต่อปุ้ยยืงกลัวแต่ทัวร์จีอยู่บุญชนมันต่อเวทเป็นประกอบมาในทางการแต่ยืงจีอยู่บุญชนมีกำลังเป็นเบียนปัญญาเป็นยืงมีสมาร์ทในกบัวยืงเรียนบานเจริญเชียงยืงบานยุลดังหรือก็ยืงเคยเป็นลือตะเชียงกับปันแม่กับปันแต่ไว้แต่ยืงบานเคยโดยเฉพาะบุกเชียงบานมาดาประเทศที่ใบได้ประเทศเก๋คือยังบานเคยสราบแล้วยังบานอย่างเดียวไปทางดาวหนึ่งยังยังจังเอาอย่างไว้แต่ยังบานมาเคยนั่นไงไว้แต่ยังจับบานมารู้นะยังบานมาเทือกการนั่นไงตลอดเยอะตลอดนั่งไว้ตามไว้ติดช่วยเราปฏิกรรมปฏิบัติเยอะบานในทาง
ยื่นบานดังยื่นบานฟื้นยื่นบานโจรวมยื่นโยตประพักนักน้องประเทศกัมพูชีจังเจสไนยื่นตระการเอาอยู่บุชนทำไมต้องออกเจสไนทีนี้กรมสตับตามมีดักนวมได้อับวิจีได้มาในทางมากอดจิมเบดักนวมอับวิจีกดปราบปีกดปราบพิษาสารทอกดปราอำนาจมากอดตัวกับสำหรับเกย์ฟื้นบาปเกย์ตัวทั่วอเกวิตนี้หนึ่งชิ้นจับยืมกู้แต่กรมเรียนแต้มผู้ยืมแต่กาเกิดในครัวไอ้ยืมเหมือนตระกาฟื้นตามเกย์ได้เกย์บัญชียืมตระกาปลาคู่มายืมตระกาปลาไว้ได้ครัวเนียมยืมยืมชุดให้ยืมปลาสำเร็จบ้างเยอะนะเอาสำเร็จบ้างยืมชุดเยอะนะไอ้เมียนสัตว์ใส่เพียบขนมกาเอาเมย์เด็กน้องสับยืมเหมือนแมนยืมเมย์เด็กน้องปลาไอ้เมย์เด็กน้องบัญชีไอ้ยืมกินแต่ฟื้นตามก็ได้ยืมตระกาแต่ย่อสำเร็จบ้างเยอะเอาก้อนยุ่งลงปีตายยืมชุดจังมาไหนไอ้ยังจังฟื้นไอ้เนี่ยใครขมกนำไปไอ้โจรุ่มจมวยนึงปุกวัดนำไปเอาปฏิกรรมจีมวยเนี่ยคลายจีปฏิมวยได้เมียนกาปุกวัดเป็นประกอบแบบแมนปุกวัดคลายๆโดยชอบไงยังไงยังยืนตระการทุนเทียนบอกอยู่บุญชนคลังอ่ะจังเมียนตายยืนครองเนียมจีอยู่บุญชนกระดาปะสุขจิตครองเนียมจีขมายแต่มวยสโนปอไออยู่บุญชนต้องอ๋อเจ๊ในเจี๊ยเราครีเจ๊ฟื้นกายจมวยครีตุใบจีมาปีกระดาปะนากระดาวตุใบจีนเออกรมนากระดาวแต่ยืนจีขมายยืนจังคืนประเทศกัมพูชาบางยืนมันทัดขนมกรอมการกบกรองบบอร์เตนามวยทีคือยืนจังออกคืนประเทศบางยืนมีการปฏิบัติประกอบหายยุบชนบางยืนมีนักการโจรมมีนักการโชว์ชี้เนี่ยดำเนินอย่างนี้มีนักการโจรมอภิวัตจมูกในขณะเด็กน้องมนุษย์จ้างได้ตอนมุ่งแต่ก่อนมันตอนเตยนั่นคือยืนอาโจรมอภิวัตจมูกก่อนยืนจะสไนช์ชุมชนเลือกปีที่มวยแต่ตรงยุบชนบางยืนในประเทศกัมพูชาได้จิกหมายได้จิกหมายหายหนึ่งยุบชนลายบอกมันเคยทราบไปให้ได้บัญชีกัมพูชีให้ได้บัญชีโปรตกัมพูชีกัมพูชีเดินแต่มีสกรรมพิบโจรวมเตรียมเตี้ยดำใบโรคยุติทอสดาลติปอจิตปฏิสนาสิทธิมนุษย์นั่งจากบัญชีทอสในกัมพูชีเลยมาปิดขมายยื่นมีชันเตะมวยมีเด็กนัวมวยโดยลูกเทียนซามุสีเนี่ยโดยกระดาปะสกุลชีตโดยพวกยื่นจะยุบจนแต่เป็นแม่ดงชีตเนี่ยยื่นอัดบักบังเต้ยื่นตั้งแต่กึศยื่นตั้งแต่โจรวมจมูกหนึ่งเรื่องหนึ่งอยู่ไม่กึศเรื่องบทเตะชีตมาเยอะท่าตาบีดาวดอนนะตาการดักนองระบบหลงคนแทนปัจจุบันนี้ฟื้นเอาบีมีนเอาไว้คลาสปากปอเอาไว้คลาสฟื้นเอาไปเชียร์รถชีจับอย่างไม่คลาสฟื้นเอารองครูอย่างไม่คลาสจังยิงไตรแต่โจร่วมพรุ่งนี้ยิงจีเนียมีแม่ดวงเชียร์นั่งโจร่วมจมูกขี้นี้ดำใบตื้อช่วยดักสายปัญหาประเทศจีดดำใบคุ้มสกามเปียปัตตายังมือประเทศลายมาดอกปีนี้ลายในชาญยิงยิงบางยิงเกิดในสารอดมาดิปัตตายสุดท้ายลายได้บานจูบจุ่มขี้นี้ลายได้บานจูบขี้คือปฏิกรรมจูบคณิตไปเพี้ยซ้ายคณิตไปเรียนประเทศจีนได้อดเลยจังยังมือต่อไลน์ในประเทศกัมพูชีต่างประเทศไลน์กรุ๊ปรองเลยไอ้แล้วยังเคยทราบว่าจังไลน์บัตรฉันตื้อแต่อดมีสกรรมมาพิบไอ้ต่างอ๋อปุ๊บไลน์อดบ้านโจรวมช่วยสกรรมมาพิบอดบ้านโจรวมเตรียมเตี้ยบ้านโจรวมเหมือนดอกบันดาลเอาอยู่บุญชนปุ๊บเกย์นั่งเกิดประเทศจีนได้คือทำมาตอนนี้คำรอเลยจำครัวซ่าจับอดมีแต่เกิดไปใช่ไหมบัตรเกิดจราจรจริงจังตื้อแต่เกย์ในขังครองเกี่ยวกับสังกัดจังยังอดจังบ้านจังไอ้ยังออกจากดาวตามพลายบอกหลายยังจังเอาเมียนขนมเนียมจีอยู่บุญชนมวยขนมเนียมจีประเทศมวยเมียนสำเร็จไอ้เอาสำเร็จยังเอาถ้าเด็กน้อมเอาเมียเด็กน้อมสนับไอ้โจรวมนั่งอภิวัตจมูกคือครุฑมาจะทำต่างอ่ะนั่นแหละยังตระการจังเมียนแต่อยู่บุญชนนี่แต่ยังตระกราบโชว์หลายเตรียมเตี้ยจมูกนั้นอยู่บุญชนได้จีเนี่ยเมียนเมียนดวงจีดีขี้ได้เนี่ยสลายไปเจียตาปตายดีขี้มาทาคลายทาคลายชั่วสงครุจีนะอะไรยังจีเนี่ยไปเจียตาปตายดีขี้ยังเธอโจรวมจมูกคือดำใบอภิวัตในประเทศกัมพูชาขอบคุณខ្ញុំសូមមកបន្ថែមពីម៉ាត់ទៀតបងម៉ាត់បានបងជួយជាដៃកំពុងនិយាយបានដំបូងនេះខ្ញុំបានអធិប្បាយបន្តិចទៅទៅលើពាក្យរបស់ Click Fan You ម៉ាត់ដែលគាត់និយាយថាប្រទេសជាតិមួយនឹងរលាយនៅពេលដែលប្រជាពលរដ្ឋមិនអើពើឬនយោបាយពាក្យខ្មែរយើងក៏មានតែខ្ញុំសូមផ្ដល់នូវបំណុលនឹងដូចជាសភាសិទ្ធិរបស់ខ្មែរជូនបងប្អូនមួយឃ្លាឲ្យយើងយកទៅជាកតិពិចារណាទាំងអស់គ្នាក្នុងនាមយើងជាប្រជាពលរដ្ឋខ្មែរបុរាណខ្មែរយើងតែងតែខ្សឹបថាពួកយើងទាំងអស់គ្នាដែលយើងតែងតែអឺគាត់តែនិយាយថាសាសនាជាតិមួយនឹងស្គមស្កើនសាសនាមួយខ្ញុំជាតិរលំបាទជាតិរលំសាសនាជាតិមួយនឹងរលំហើយសាសនានឹងពុនរាយនៅពេលដែលនេះខ្ញុំផ្លេចពាក្យសិទ្ធិខ្មែរបាទអញ្ចឹងពាក្យក្រោយដែលខ្ញុំចង់បន្ថែមមកបងប្អូនជាតិរលំភ្នំរលាយមែនទេមែនទេព្រោះព្រោះបែបជាតិរលំភ្នំរលាយហើយយុវជនគេទេសាសនាពុទ្ធរាជជាតិយើងនឹងកំកាពាក្យហ្នឹងបងប្អូនប្រកាសថាសារលឹងខ្ញុំក៏បាន poster បាទបន្តែចំអាយភ្លេចបន្តែខ្ញុំមានពាក្យមួយដែលមានស្ដាប់ទៅវា
วิจูจุ่มร้านกับเตะเลยยังกากันคือชั่มบานปราบีมูจิธาโยบายระลุ่มจีดนั่งระเลียนศาสนาจักชายประลังนั่งเรียนเรียนกายอยู่บ่อยยิ่งนั่งระเลียนนั่งกายดีกว่านี่จะมองโอนบอกออกในแถวกระทาในโยบายคือปัจจัยสำคัญในโยบายคือจะชนะบ่ายระบอบปุ่ยยิ่งต้องออกนี้นโยบายคือจะอายุชีวิตจีระบอบยิ่งออกนี้จึงยังจีบจีบประหลาดออกนี้ยิ่งมันอาจเล็กมันอาจเจ้าในโยบายยังอาจเล็กหนึ่งเจ้าในโยบายบางมันตายในโยบายมันอาเจ้าปุ่ยยังมาในขันนักนาได้ปุ่ยยังรุ่งนกรองส่งกูมือดิได้ดักนอนได้ในโยบายฉันสอบแต่โจรุ่งในโยบายเนี่ยในโยบายคือจีการเลือกตั้งดังที่สักหน่อยบางอย่างเลือกปุ่ยกวาดบังฉันบอกก้อนอาสมาตัดพิมังการดังนั้นยังต้องอัพในจีพีวอร์ดมินสัตหนึ่งการที่ดมเละระบบปุ่ยกวาดบังตามระยะสินเล็กน้ำฉันส่งปลาสินเล็กน้ำระบบบางโอนดอกนี้ปลาสินเลี้ยงระบบบางโอนดอกในจีพีวอร์ดได้มินอัดปุ่ยดอกน้องที่ชิมจับประเทศมันนี่ดังไปยุ่งมาการไปสังคมยื่นดอกนี้ยื่นมันอายมันนึกดับกับมวยเล่นเนี่ยอ้อยครูซามากราบตัวอ้อยมันดูมากร่อมมาดักงอมยื่นเละพกเละชุบก็ชมหนุ่มครูฮานไปเลยรอทั้งไงดิจังสุนปราเสร็จออกมาไปยุ่งจีบจีบเปลี่ยนโปรดจับไปในแถวพูดสมเล่นพูดไอ้ครูไอ้ชิมมาจับประเด็นนี้ดังไปถึงเละไม่ได้ร้องดังดมร้องตื้อก็บอกไม่ได้งอมไปยื่นดังไปอดาดเอาได้รู้เพลิดเพลินได้รู้เพลิดได้บังร้าต่อดับพ่อไปย้อยดอกยิ้มหนึ่งพ่อไปย้อยเชียดมือดิตั้งทรงอคุณบางคนจงเชียดบัตรสมคนบางสมเชียงบางจุดเรื่องเมียนซาไว้จงกลายสมเชียงบางบ้างจงกลายนี่คือขยมเคยถ้ากระดับปะสกุลเชียดประมาณขายมุนปีขายมาขายมุนโลกุทีบานเป็นช่วยตลอดสารอดอเมริกได้ของวิกกรมตุคลังบานตะจูบถนัดนอมมาไตรทมๆในสารอดอเมริกคอบินสัมปีดดักแทมเหมือนเลยบอบพรมเป่งพอเหล่านี้ลงเทียนเลยกบกงแต่ถัดเลยเลยตะใดสารอดอเมริกในรัฐฟลอริดาได้บอกว่าเคยขนมบันไดสกุลหรือเคยขนมเพกถนัดนอมจีบเซ็ตเพกลงประเทียนซาเบซีลงเทียนหมดหัวไอ้ต่างนี้ยังเคยท้ากรรมจุนหรือก็ตำแหน่งสาขาในรัฐในมุ่งมุ่งบอกจูบจุ่มคะแนนดำใบพื้นสาขาสลาบอกว่าตัวเองสังคมท้าหนักปะสังคูจีดมาได้ในสกีนี้มาได้ในสกีไม่หักก็มาได้พลิกยุบตะมัดยืนในขนมปังเต้ได้เนี่ยต่อสู้ต่อของได้บ้านจังเราบอกว่าจับได้คะแนนแล้วเรื่องสมาร์ทได้คลางคลาลางทางผู้ยืนในมุ่งบอกว่าให้เราชับชับคำนี้โลกประเทศสามัญสีนักแอดเวอร์ตปฏิกรรมปฏิบัติรุ่นอยู่ใบปฏิกรรมเชี่ยมันอาจอัดโลกประเทศสามัญสีบ้านเนี่ยบ่านี่สมัยกำลังจัดบอมโอนออกในโจร่วมความตรอในมิตรภูมิวัดบางลุงเทียนสามแดงซีในไปชักชักทำมุกนี่บอมโอนดังให้ท้าลุงเทียนสามแดงซีมันตายในสกีมวยไงนาได้บอมโอนคือตายตายตมเนะตมน้องชมวยปลดเทพเชื่อถือตายดำไม่ดักสมเพียรตะลือระบอบประชาในติกรกลงเป็นรอดไทยนี่จำเตโซมจนลุงเจี๊ยบเมียนจมเนื้อบ่าเมียนจมเนื้อจ้องทาลูกเทียนเพื่อไว้ไว้ดับใบปีจีบรอดขมายกรุ๊ปเนี่ยหายปุ่ยเยอะแต่ออกเนี่ยเหมือนแต่ลูกเทียนซาเบซี่เมียนลูกติวมูสกูไอดอมเอเจียงไอดอมโควันไอดอมลงรีไอดอมเซฟเซจิตเนี่ยมุกแต่การต่างติดปุ่ยเยอะกับปุ่งจับได้เงินจังอัดรวมมุดดับใบดูระบบรายการนี้อาคารแต่บ้านบ่เคยทาระบบนี้คือบ่เล็กบ่คล้ายปลดเตจิตยืงทุนก็ครั้งนั้นผมรอดไงจำได้ดังในยัยแต่ไม่เอาไปซ้ำดังเอาไว้ได้ปูรอดทำไมปิดมุนมอสลบสับโบสบายก่อนตายจึงมีเจ้ามุนดอกเพย์เมทเมียนไตรสักเมียนไตรเชื่อจังเป็นแปลเชื่อสโลไอแปลปากกาสโลไอบ้านอันอ่อนที่ผมได้เติมวิลเฮาทานนะมองบ่าคือดอยซาคีบอมพลังจิตสายยืนดอยบอกว่าคืนให้ท่ากันนักปะชื่อจนจีกันนักปะยวนบังการหลายให้เนี่ยดักนอมรอไงลูกคนใส่คือเจียยวนที่เนี่ยที่เป็นจอมเลือกบนตบเอากรุ๊ปกรอบมาเต้ก่อนแต่จีมุกจีมวัดตำแหน่งเอาดักนอมมาเต้ปัตย์เมนเทนต์ก็คือยวนบานประอาณาลิกุมกรุ๊ปกรอบทำไมยืนรอได้หรอฮุดดอลบรรจุจนจิตยุนมารบเลียนเนี่ยในเรื่องติดกรรมเชียร์เราโคตรดอนปัจจุบันนี่เมียนมาคมล้วนเราทุ่มมวยในติดกรรมเชียร์หอยเมียนเราโคตรดอนบอกว่าได้เอายุนรวมในแขกกับปูชามหรือแขกใส่ใส่จิตหอยจงกล่าวนี่ยังเคยทายยุนบานสำรักโกดาวทุ่มทุ่มนู่นคือเธอป้อมเธออ่านและทำสโตปอนุสาวรีย์ค่ะทำไมยังหาใจได้ด้วยในตู้เตียงของเตียงที่ใครทาตัวแต่ทำไมยังบานถวยกล้าในติดยุนเนี่ยอ๋อเต้แต่ใบจีขมายยังนึกเตยุนจีขมายกรรมจีกรอบตรวจบ้านขมายทำไมเนี่ย
จับอยู่กับจนยืนหลอชนะในแต่แต่จอทอดในบัดจำเรียงเรียบรวบอัมพีตะตะเพียบขมายกรรมจีกรอมแต่จับปุกอยากจับดาบปุกอยากเปรีใครนี่บดังทาสลับดังทารูปองนี่หายคือเมื่อกำรูขมายกรรมจีกรอมเราทายทารูกรอมนานิกรมบอยุนตกลงบ่าเป็นเวทเนียบวันน่ะจอทองขมายยืนกระดาบยืนจอเอาขมายยืนกระดาบทะเลเตอร์ขมายกรรมจีกรอมที่ปีหรืออย่างนั้นตอนนี้โซมบอกโอนพิจารณาต่อเมียเงือบลาวออกเมียดับไปเจ็ดเมียผมยืนบ่าชีวิตยืนสลับบ้านปัตย์บทเจ็ดยืนสลับคือสลับจากออกเนี่ยบ่าจังโซมไอ้บอกโอนพิจารณาเฮ้ยโจรวมบอชนาวเมื่อคณะบ้านนาได้เมียนปัจเจียทับปัตย์ได้ช่วยปูรักขมายืนบ่าโซมออกก้นจีจงคราวนี้โซมจุนโปดอกลูกตาลูกยีจนลูกจีตอ่ะจุกแต่สักใดสกสักใดจำรานเมียนสเปียมันกลัวเอาชาบรู้พอดปีกลัวจะไรแต่ก็ในติดกรรมเกียรติได้ทั่วทุกบกนิ่งมาเลือกปูรอดขมายแต่คือตัดในโหรห้ามเนี่ยคลาหลุดเจ้าสกเนี่ยคลาตัวมาเป็นพลอนเนี่ยคลาติดตามคือตามจับตามสำหรับลูกสมอวุฒิพดฉับฉับดอกเลยขังพวกนี้บ่าจำสมออกก้นสมจมเรียบบ่าขยมสมออกก้นบอลแต่ใบเดบานจำนายเปรียบเรียชลิตกาโจรวมขนมเวทิกาสไรระบบคณะปะสังกุชินิบาทสมจุนปอบอลแต่ใบนองบอลโอนจนรวมเชียเอาเมียนสกปรกเพียบล้อให้นางจูบประเทศแต่ปุตตะปอแต่งบุญประกาศคืออายุวันละสกัดประหลาดกำใบเคลียร์เคลียร์ลายบ้านยำส้มอคุณส้มจุ่มเรียบเรียบบ้านบ้านจุ่มเรียบบ้าน